بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމުގެ 28 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި މި ޕްރޮގްރާމަކީ މި ދިވެހިރާއްޖެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުވުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމުގަ މިހާ ހިސާބަށް އައިއިރުގަ ތަފާތު ވަރަށް ގިނަ ސުވާލުތަކަކަށް އަޅުގަނޑުމެން ޖަވާބު އަރުވާފަ ވާނެ. މިގޮތުން މިރޭގެ މި އެޕިސޯޑުގަ ވެސް ސުވާލުތައް ލިބިފަ ހުރި މިންވަރުން ޖަވާބު އަރުވަމުން ގެންދާނެ ވާހަކަ ދަންނަވަން ވަގުތު ތަންދިން މިންވަރަކުން، އިންޝާﷲ. މިރޭގެ އެޕިސޯޑުގަ ވެސް އަޅުގަނޑުންނާ އެއްކޮށް މި ޕްރޮގްރާމުގަ މި ބައިވެރިވެ ދެއްވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއް ސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝޭޚް، މިރޭ ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ލިބިފަ މިވަނީ ޙައްޖު ކޯޕަރޭޝަނަށް ޙައްޖަށް ދާން ފައިސާ ދެއްކުމަށްފަހު، ޙައްޖަށް ދެވޭނީ ކޮން އަހަރަކު ކަމެއް ނޭނގޭ. އެހެންވީމާ، އޭގެއިން ޒަކާތް ޙައްޖަށް ދެވެންދެން ކޮންމެ އަހަރަކުވެސް ދައްކަމުންތޯ ދާންޖެހޭނީ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، އެގޮތަށް ފައިސާ ދެއްކުން މި އަންނަނީ ދެބަޔަކަށް، ދެގޮތަކަށް. އެއްގޮތަކީ ދަރަންޏެއްގެ ގޮތުގަ ފައިސާ ބެހެއްޓުން. އަނެއްގޮތަކީ އަމާނާތެއްގެ ގޮތުގަ ފައިސާ ބެހެއްޓުން. މިހާރު ދަރަންޏެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ގޮތަށް ބައެއްގެ އަތަށް ފައިސާތައް ދީފަ ހުރި ކަމުގަ ވެއްޖިއްޔާ، އެ ދަރަނި ނެގި ފަރާތުން އޭގެ ޒަކާތް ނެރެން ޖެހޭނީ. އަމާނާތެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ފައިސާ ބަހައްޓައިފި ކަމުގަ ވާނަމަ، ފައިސާގެ ވެރި ފަރާތުން ޒަކާތް ނެރެމުން ދާން ޖެހޭނީ. މިހާރު ޙައްޖު ކޯޕަރޭޝަނަށް ފައިސާ ދެއްކީމާ، އެމީހުން އެ ފައިސާ އެ ބަހައްޓައިދެނީ އަމާނާތެއްގެ ގޮތުގަ ކަމަށް ބޮޑަށް ބެލެވެނީ. އަމާނާތެއް ގޮތުގަ ކަމަށް. އޭގެ އެބަ އިނދޭ ދެ އެކައުންޓެއް އެމީހުން ހުޅުވައިދީފަ. ދެ އެކައުންޓް، ދެ ވައްތަރެއްގެ އެކައުންޓެއް އެބަ ހުޅުވައިދޭ. އެއްގޮތަކީ އެ ފައިސާ ދައްކަމުން ދައްކަމުން ގޮސް އޭގެ 80% ދެއްކީމާ، އޭގެ ބައިވެރިވެވޭ ގޮތަށް، ކިއުގަ ބައިވެރިވެވޭ ގޮތަށް އިންނަ އެކައުންޓު. އަނެއް އެކައުންޓަކީ އެއީ ސޭވިން އެކައުންޓެއް. ސޭވިން އެކައުންޓެއް އެއީ އެމީހުން އެ ދައްކާ ފައިސާއިން އިންވެސްޓުކޮށް، އޭގެން ލިބޭ ފައިދާ އެއަށް މި ދެނީ އެ ފައިސާގެ ވެރި ފަރާތަށް. ފައިސާގެ ވެރި ފަރާތަށް. އެހެންމަ ބޮޑަށް ބެލެވެނީ އެއީ އަމާނާތެއް ގޮތުގަ އެމީހުން ބަހައްޓާދީފަ ހުރި ފައިސާގެ ގޮތުގަ. އެހެންމަ އޭގެ ޒަކާތް ދައްކަމުން ދާނީ ފައިސާގެ ވެރި ފަރާތުން ކޮންމެ އަހަރަކު ޙައްޖަށް ދެވެންދެން. ޙައްޖަށް ދެވެންދެން އޭގެ ޒަކާތް ދައްކަން ޖެހެނީ. ދެން އޭނަ އަތުގަ ހުރި ފައިސާއިން އެ ހިސާބު ހަދާފަ، އެއަށް ވާވަރާ ދެން އަތުގަ ހުރި ފައިސާއާ އެއްކޮށްލައިގެން، ހިސާބު ހަދާފަ އޭގެ 40 ބައިކުޅަ އެއްބައި ނެރެމުން ދާނީ ކޮންމެ އަހަރަކު. އާދެ، އެގޮތަށް ޒަކާތް ދޭނީ ފައިސާގެ ވެރި ފަރާތުން. އާދެ. އާދެ. ޝޭޚް، ދެން މި ސުވާލަކީ، މުދަލު ޒަކާތް ނެރޭ އިރު، ދަރަންޏަށް ދޫކޮށްފަ ހުންނަ ފައިސާ ހިމަނާފަތޯ ހިސާބު ކުރާނީ؟ ބައެއް ފަރާތްތަކަށް ދޫކޮށްފަ ހުންނަ ދަރަނީގެ ފައިސާ ލިބޭނެ ކަމުގެ އެއްވެސް އުއްމީދެއް ނޯވޭ. އެހެންވީމަ މިކަމުގަ ތަފްސީލީ ޖަވާބެއް ދެއްވަފާނަންތޯ؟ އާދެ، ދެންމެ އަޅުގަނޑުމެން މި ސުވާލުގެ ޖަވާބުގެ ތެރޭގަ ވެސް ތީގެ ޖަވާބު ހިމެނިއްޖެ. އާދެ. މިހާރު ދަރަންޏެއްގެ ގޮތުގަ މީހަކަށް ފައިސާ ދީފި ކަމުގަ ވާނަމަ، އެ ދަރަނި ނެގި ފަރާތުން ޒަކާތް ދައްކަން ޖެހޭނީ. އެއީ ދަރަނި ނެގުމާ ހަމައިން ފެށިގެން އެ ފައިސާ އެ ބަދަލުވީ އެހެން މީހެއްގެ މިލްކަކަށް. އެ ދަރަނި ނެގި މީހާގެ މިލްކަކަށް އޭރުން އެ ބަދަލުވީ. އާދެ. އެ ފައިސާގެ ވެރި ފަރާތުގެ މިލްކެއް ނޫން އޭރަކަށް އެއީކީއެއް. އޭނާއަށް އެ އަނބުރާ ލިބިއްޖައުމަށް ދާންދެން. އޭނާއަށް އަނބުރާ އެ ފައިސާ ލިބިއްޖައުމަށް ދާންދެން އެއީ އޭނާގެ މިލްކެއް ނޫން. އެއީ ދަރަނި ނެގި މީހާގެ މިލްކެއް އެއީ. އެހެންމަ އޭނާ އެ ދަރަނި ނެގި މީހާ އޭގެން ޒަކާތް ދައްކަން ޖެހޭނީ. އެ ދަރަނި ދިން މީހާއެއް ނޫން. ދަރަނި ދިން މީހާއެއް ނޫން. ދަރަނި ދިން މީހާ އެ ފައިސާއިން ޒަކާތް ދައްކަން ޖެހޭނީ އޭނާއަށް އަނބުރާ އެ ފައިސާ ލިބުނީމަ. އާދެ. އޭނާއަށް އަނބުރާ އެ ފައިސާ ލިބުނު ދުވަހަކުން އޭނާ އޭގެ ޒަކާތް ދައްކަން ޖެހޭނީ އެ ފައިސާ އޭނާގެ ފައިސާތަކުގެ ތެރެއަށް އެއްކޮށްލާފަ. އެހެން ނޫނިއަކަށް އޭނާ ދައްކާކަށް ނުޖެހޭނެ. އެ ދަރަނީގެ އުސޫލު އޮންނަ ގޮތް އެއީ. ދަރަނީގެ އުސޫލު އޮންނަ ގޮތް ދަރަނި އެހެން މީހަކަށް ދިން ހިސާބުން ފެށިގެން އޭގެ މިލްކިއްޔާތު އެ ބަދަލުވީ އެހެން މީހަކަށް. އެހެން މީހަކަށް އެ ބަދަލުވީ. އެހެންމަ އެ މިލްކުވެރި ފަރާތުން އޭގެ ޒަކާތް ދައްކަމުން ދާން ޖެހޭނީ، އަނެއް ފަރާތަކުން ނޫން. އެހެންމަ އެ ދަރަނި ދިން މީހާގެ މިލްކިއްޔާތުން އެއޮތީ ގޮއްސަ އޭތި. އެހެންމަ އޭނަ ދައްކާކަށް ނުޖެހޭނެ. އޭނާ ޒަކާތް ދައްކަން ޖެހޭނެ، އޭނާ ޒަކާތް ދައްކަން ޖެހޭނެ އޭނާ އަނބުރާ އެ ފައިސާ ލިބުނީމަ. އާދެ. ޝޭޚް، ދެން އޮތީ މި ރޯދައާ ގުޅުން ހުރި ސުވާލެއް އިނގޭތޯ؟ އާދެ. މި ސުވާލުގަ މިވަނީ މި ސުންނަތް ރޯދަ ތަކަކީ ކޮބައިތޯއޭ؟ އާދެ، ސުންނަތް ރޯދަތައް ވަރަށް ގިނަ. އާދެ. ސުންނަތް ރޯދަތައް ވަރަށް ގިނަ. އޭގެ ތެރޭގަ ޝައްވާލް މަހުގެ ހަ ރޯދަ، ހޯމަ ބުރާސްފަތި ދުވަހުގެ ރޯދަ، ޢަރަފާތް ދުވަހުގެ ރޯދަ، ޢާޝޫރާ ދުވަހުގެ ރޯދަ، ދެ ދުވަހުން އެއް ދުވަހުގެ ރޯދަ. މިރޭ ހައްތާވެސް ސުންނަތް ރޯދަތައް. އާދެ. ސުންނަތް ރޯދަތައް އެއީ ޝަރުޢު ކުރެވިގެންވާ ސުންނަތް ރޯދަތައް. ދެން މި ޝަރުޢު ކުރެވިގެންވާ ސުންނަތް ރޯދަތައް. ދެން ހަމަ މީހާ އެހެން ހުރެލާފަ ހިފާ ރޯދަ ވެސް ހިމެނިގެން ދާނެ ސުންނަތް ރޯދަޔަކަށް. އެ އަދި ޝަރުޢު ކުރެވިފަ ނުވި ނަމަވެސް. މީހާ ހަމަ ﷲ އަށްޓަކާ ރޯދައެއް ހިފާލާފި ކަމުގަ ވާނަމަ، އެ ރޯދަ ވެސް ހިމެނިގެން ދާނެ ހަމަ ސުންނަތް ރޯދަޔަކަށް. މި ބަޔާންވެ މިދިޔައީ ޝަރުޢު ކުރެވިގެންވާ ސުންނަތް ރޯދަތައް. ޝަރުޢު ކުރެވިގެންވާ ސުންނަތް ރޯދަތައް އޭގެ ސަވާބު ވެސް ބޮޑުވާނެ. އާދެ. އޭގެ ސަވާބު ވެސް ބޮޑުވާނެ. އެހެންމަ އެއީ ސުންނަތް ރޯދަތަކަކީ. އާދެ. އާދެ. މި ކޮންމެ މަހެއްގެ މި މެދުތެރޭގަ މި ސުންނަތް ރޯދައެއްތޯ؟ އާދެ، ތިން ރޯދަ، މަހެއްގެ ތިން ރޯދަ. މެދުތެރޭގަ އެ ރޯދަ ހިފަން އަންގަވާފަ އިންނަ ތިން ގޮތެއް އިންނަނީ. އޭގެ ތެރޭގަ ކޮންމެ މަހަކު ތިން ރޯދަ އިންނަނީ. މަހަކު ތިން ރޯދަ. މިހާރު މަހަކު ތިން، ރަމަޟާން މަހުގެ ރޯދަޔާ މަހަކު ތިން ރޯދަޔާ ހިފީމާ ހަމަ އަހަރު ދުވަހުގެ ރޯދައިގެ ސަވާބު އޭނާ ލިބޭނެ. އާދެ. އެއީ ކޮންމެ ހެޔޮ ޢަމަލަކީ އޭގެ 10 ހެޔޮކަމުގެ އަޖުރު ލިބިގެންދާ ކަމެއް. އެއީ ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، "من جاء بالحسنة فله عشر أمثالها." ހެޔޮކަމެއް ކޮށްފި މީހާޔަށް އޭގެ 10 ހެޔޮކަމުގެ އަޖުރު ލިބިގެން ދާނެ. އާދެ. އޭގެ 10 ހެޔޮކަމުގެ އަޖުރު ލިބިގެން ދާނެ. އެހެންމަ ރަމަޟާން މަހުގެ 30 ރޯދަ އިނީ. 30 ރޯދަ، 30 ރޯދަ، 10 ރޯދައިގެ، އޭގެ 10 އަޅުކަމުގެ އަޖުރު ލިބިގެންދާ ކަމުގަ ވާނަމަ، އެ 300 ރޯދައިގެ ސަވާބު. 300 ރޯދައިގެ ސަވާބު އެއްނު. އާދެ. ދެން މަހަކު ތިން ރޯދަ ހިފީމާ، އެއީ 30 ރޯދަ، 30 ރޯދައިގެ ސަވާބު. 30 ރޯދައިގެ ސަވާބު އެއީ މަހަކު ތިން ރޯދަ ހިފީމާ، ރަމަޟާން މަހުގެ ރޯދަޔާ ކޮންމެ މަހެއްގެ ތިން ރޯދަ ހިފީމާ، އެއޮތީ އަނެއްކާ އަހަރު ދުވަހުގެ ރޯދަ ހަމަވެފަ އެއޮތީ. އެހެންމަ 30 ރޯދައިގެ ސަވާބު އެބަ ލިބޭ ކޮންމެ މަހަކު ތިން ރޯދަ ހިފީމަ، ހަމަ މަހެއްގެ ސަވާބު، މަހެއްގެ ސަވާބު އެ ލިބެނީ ހަމަ އެއް މަސް ދުވަހުގެ ސަވާބު. އެގޮތަށް ކޮންމެ މަހަކު ތިން ރޯދަ ހިފީމަ ހަމަ މަހެއްގެ ސަވާބު، މަހެއްގެ ސަވާބު ލިބެމުން ގޮސް ހަމަ އޭނާއަށް އަހަރު ދުވަހުގެ ރޯދައިގެ ސަވާބު ލިބިގެން ދާނެ. އެގޮތަށް މަހަކު ތިން ރޯދަ ހިފީމަ. ދެން މަހަކު ތިން ރޯދަ ހިފާނެ ތިން ގޮތް އެކަލޭގެފާނު ބަޔާން ކޮށްދެއްވާފަ ވަނީ. އޭގެ ތެރޭގަ މި އިންނަނީ މަހުގެ މެދު ތެރޭގަ ތިން ރޯދަ. އާދެ. އެއީ 13، 14، 15. 13، 14، 15 ތިން ރޯދަ ނުވަތަ ފުރަތަމަ ބުރާސްފައްޗާ ދެން ޖެހޭ ހޯމަޔާ ދެން އަންނަ ބުރާސްފައްޗަކާ. ދެން ނުވަތަ ފުރަތަމަ ހޯމަޔާ ދެން ޖެހޭ ބުރާސްފައްޗާ ދެން ޖެހޭ ހޯމަޔާ. އެގޮތަށް ތިން ގޮތް އެކަލޭގެފާނު ބަޔާން ކޮށްދެއްވާ ވަނީ މަހަކު ތިން ރޯދަ ހިފިދާނެ ތިން ގޮތް. ދެން ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ އެ ނޫން ގޮތަކަށް ތިން ރޯދަ ހިފި ކަމުގަ ވިޔަސް ހަމަ އެ ސުންނަތް ހާސިލުވާނެ. މާނަޔަކީ ކޮންމެ ދުވަހަކު، މަހަކު ކޮންމެ ތިން ދުވަހެއްގެ ރޯދަ ހިފި ކަމުގަ ވިޔަސް އެ އަޖުރު އޭނާއަށް ހާސިލުވެގެން ދާނެ. ކޮންމެހެން 13، 14، 15 މިސާލަކަށް ބައެއް މީހުންނަށް ހީވަނީ މަހެއްގެ ތިން ރޯދަ ހިފަންޏާ ހަމަ 13، 14، 15 އޭ ހިފަން ޖެހޭނެ. އާދެ، އާދެ. ނޫން، 13، 14، 15 އެއް ނޫން، މަހެއްގެ ތިން ރޯދަ ކޮންމެ ގޮތަކަށް އޭނާ ހިފި ކަމުގަ ވިޔަސް އެ ސުންނަތް ހާސިލުވެގެން ދާނެ. ހަމަ އެ އަޖުރު އޭނާ ލިބިގެން ދާނެ. އާދެ. ދެން މި ސުވާލަކީ، އަންހެނުން ނަމާދަށް ތިބޭ އިރުގަ މޫނާ ދެއަތްތިލަ ދައްކަން ޖެހޭނެތޯ މޫނު ބުރުގާ އަޅާ މީހަކު މިސާލަކަށް؟ ދެން ފިރިހެނުންނަށް ފެންނަ ތަނެއްގަ އޭނާ ނަމާދު ކުރަން ޖެހިއްޖެ ކަމަށް ވަންޏާ އެފަދަ ހާލަތެއްގަ އޭނާ ކިހިނެއްތޯ ހަދަން ޖެހޭނީ؟ އާދެ، ފިރިހެނުންގެ ޖަމާޢަތަކަށް އޭނާ ގޮސް ނަމާދު ކުރާ ކަމުގަ ވެއްޖިއްޔާ، އޭނަޔަށް މޫނު ނިވާ ކުރެވިދާނެ. މޫނާ ދެއަތްތިލަޔާ ނިވާ ކޮށްލެވިދާނެ. އޭނާޔަށް މޫނު އެކަމަކު ނިވާ ކުރަން ޖެހޭނީ ނިޤާބު ފިޔަވާ އެހެން ފޮތިކޮޅަކުން. ނިޤާބު ފިޔަވާ އެހެން ފޮތިކޮޅަކުން އޭނާ މޫނު ނިވާ ކުރާނީ. އެއީ އަސްމާ ބިންތި އަބޫބަކުރުގެ ކިބައިން އެކަން ރިވާވެގެން އައިސްފަވޭ. އެކަމަނާ ވިދާޅުވެފަވޭ ތިމަންނަމެން ޙައްޖުގަ ތިމަންނަމެން ފިރިހެނުންތަކެއްގެ ކައިރިން ދާ ކަމުގަ ވަންޏާ ތިމަންނަމެން އެހެން ފޮތިކޮޅަކުން މޫނު ނިވާ ކޮށްލަމުއޭ. އެހެން ފޮތިކޮޅަކުން މޫނު ނިވާ ކޮށްލަމުއޭ. އެހެންމަ މޫނު ބުރުގާ އަޅާ އަންހެނާ އޭނާ ފިރިހެނުންނަށް ފެންނަ ތަނެއްގަ ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، ހިލޭ ފިރިހެނުންނަށް ފެންނަ ތަނެއްގަ އޭނާ ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، އޭނާ މޫނު ނިވާ ކުރެވޭނެ. އޭނާ މޫނު ނިވާ ކުރެވޭނެ. އެކަމަކު ނިޤާބު ފިޔަވާ އެހެން ފޮތިކޮޅަކުން އޭނާ މޫނު ނިވާ ކޮށްލާނީ. ނިޤާބު މި ކިޔަނީ ބުރުގާގަ ހިމެނޭ ފޮތިކޮޅަށް. ބުރުގާގެ ތެރޭގަ މޫނު ނިވާ ކުރަން އިންނަ ފޮތިކޮޅަށް މި ކިޔަނީ ނިޤާބޭ. އެ ނިޤާބު ފިޔަވާ ބޭރު އެހެން ފޮތިކޮޅަކުން އޭނާ ހުންނާނީ ނިވާ ކޮށްލައިގެން މޫނު އެގޮތަށް ނަމާދުގަ ނަމަ. ނަމާދުގަ ނަމަ. އެ ދެން ޒުރޫރީ ހާލަތެއް އެއީ ހިލޭ ފިރިހެނުންތަކެއް ގެ ފެނުން އެ ހިސާބަށް ފޯރާފަ ކަމުގަ ވާ ނަމަ، އެގޮތަށް އޭނާ ކަންތައް ކުރާނީ. އެއީ ހަމަ އަޞްޙާބު ބޭކަނބަލުންގެ ކިބައިން ކަން ސާބިތު. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އަސްލު ދީނަކީ ކޮބައިތޯއޭ؟ ދީނުގެ އަސްލުތަކަކީ ކޮބައިތޯއޭ؟ މީގެ ތަފްސީލީ ޖަވާބެއް ބޭނުންވޭ. މިހާރު ދީނުގެ އަސްލުތަކޭ ކީމާ އޭގެ ވަރަށް ގިނަ ކަންތައްތައް ހިމެނޭ. ދީނުގެ އަސްލުތަކުގެ ގޮތުގަ. އާދެ. ދީނުގެ އަސްލުގެ ގޮތުގަ މިސާލަކަށް ޢަޤީދާގެ ކަންތައްތައް. ޢަޤީދާގެ ކަންތައްތައް އެއީ އަސްލުތައް. އަސްލުތައް އެ ހުންނަނީ. ދެން އަސްލުތައް ފިޔަވާ ހުންނާނީ ފަރުޢީ ކަންތައްތައް. ފަރުޢީ ކަންތައްތައް. ފަރުޢީ ކަންތައްތައް ދެން އޮންނާނެ ތަނަވަސްވެފަ. ދީނުގެ މައްސަލަތައް، ފަރުޢީ މައްސަލަތައް އޮންނާނެ ވަރަށް ތަނަވަސްވެފަ. އަސްލު މައްސަލަތައް މި ހުންނަނީ ގިނަ ފަހަރަށް ޢަޤީދާގެ މައްސަލަތައް، ތައުޙީދުގެ މައްސަލަތައް، އަސްލު މައްސަލަތަކުގެ، އަސްލުތަކުގެ ގޮތުގަ ބެލެވިފަ މި ހުންނަނީ ތައުޙީދުގެ މައްސަލަތައް، ޢަޤީދާގެ މައްސަލަތައް. އެއީ އަސްލުތަކޭ ބުނީމާ އޭގެން ދޭހަވަނީ. ދެން ފިޤުހީ މައްސަލަތަކުގެ ތެރޭގަ ވެސް ހުންނާނެ އަސްލު މައްސަލަތައް، އަސްލެއްގެ ގޮތުގަ ބޭނުން ކުރެވޭ ކަންތައްތައް. އެކަމަކު އެ ދެން ވަރަށް ބައިވަރު ހުންނާނެ އޭގަ. އެހެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެހެން ބަޔާނެއް ނުވެސް ކުރެވޭނެ. މިސާލަކަށް އެއްޗެއް ކިޔަމުން ދަނިކޮށް، އާ، މީ އަސްލެކޭ. މީ އަސްލެކޭ، ދީނުގެ އަސްލެކޭ މީ. އެގޮތަށް ބުނެވޭނެ، ބައެއް ކަންތައްތަކަށް ބުނެވޭނެ އަސްލެކޭ މީ. ދެން އާއްމު ގޮތެއްގަ ދީނުގެ އަސްލުތައް މި ހުންނަނީ އެ ހިތާ ގުޅިފަ ހުންނަ ކަންތައްތައް، ހިތުން އިއްތިޤާދު ކުރަން ޖެހޭ ކަންތައްތައް. އެ ކަންތައްތަކަށް އަސްލު ދީނުގެ އަސްލުތަކޭ ބޮޑަށް މި ކިޔަނީ. އެއީ ޢަޤީދާގެ ކަންތައްތައް. ޢަޤީދާގެ ކަންތައްތައް، ހިތުން ކަށަވަރު ކުރަން ޖެހޭ ކަންތައްތައް. ދެން ފިޤުހީ ގިނަ ކަންތައްތައް މި ހުންނަނީ ފަރުޢީ މައްސަލަތަކުގެ ގޮތުގަ ބެލެވިފަ، އެއީ ތަނަވަސްވެގެން ދާ މައްސަލަތައް، އިޖްތިހާދަށް ގިނަ ކަންތައްތައް ދޫކޮށްލެވިފަ ހުންނަ މައްސަލަތައް، އެއީ ފިޤުހީ ގިނަ މައްސަލަތައް. އާދެ. އެކަމަކު، ދީނުގެ އަސްލުތަކަކީ އެއީ އެއާ ބެހޭ ގޮތަކުން އިޖްތިހާދު ކުރެވޭނެ ކަންތައްތަކެއް ނޫން އެއީކީއެއް. ޢަޤީދާގެ މައްސަލަތައް، އެ ކަންތައްތަކާ ބެހޭ ގޮތަކުން އިޖްތިހާދެއް ނުކުރެވޭނެ. އެ އައިސްފަ އޮންނަ ގޮތަށް ގަބޫލު ކުރަން ޖެހޭނީ، އެ ޢިލްމުވެރިންގެ ރައުޔަކުން އެ ކަންތައްތަކެއް ބަޔާނެއް ނުކުރެވޭނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ބާލިޣުވެ ބޮޑު ފިރިހެނަކަށް ވެފަ ހުރި ދަރިއެއް ހުރި އަންހެނެއް، އޭނަގެ ފިރިމީހާއެއް ނެތް. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ، އެ ހާލަތުގަ އެ އަންހެން މީހާ ބަލަހައްޓަން ޖެހޭނީ އޭނަގެ އެ ފިރިހެން ދަރިފުޅުތޯ، ނޫނީ އެ އަންހެން މީހާގެ ބައްޕަތޯ؟ އަންހެން މީހާގެ ކަންތައްތައް ބަލިވެއްޖިއްޔާ ބަލަހައްޓައިދޭން ޖެހޭ. ފިރިއެއް ނެތް، ފިރި ދެން މަރުވެފަ ކަމަށް. ދަރިފުޅު އެންމެ ގާތްވާނީ. އާދެ. މިހާރު މަންމަ މީހާޔަށް އެންމެ ބޮޑަށް ގާތްވާނީ ދަރިފުޅު، ބާލިޣުވެފައިވާ ދަރިފުޅު، އެ ދަރިފުޅަށް މަންމަގެ ވަލީވެސް އަރާނީ. މަންމަ މިސާލަކަށް ކާވެންޏެއް ކުރަން ޖެހޭ ހާލަތެއްގަ، ދަރިފުޅު ޖެހޭނެ ވަލީވެސް ދޭން. އެކަމަކު ރާއްޖޭގަ އޮންނަނީ ބައްޕަ މީހާ ދޭން ޖެހޭ ގޮތަށް ވަލީ. އެކަމަކު އަސްލު ފިރިހެން ދަރިފުޅު ދޭން ޖެހޭނެ ވަލީ. ބާލިޣުވެފަ ހުރި ފިރިހެން ދަރިއެއް ހުރެއްޖިއްޔާ ފިރިހެން ދަރިފުޅު ވަލީވެސް ދޭން ޖެހޭނެ. އެއީ އަސްލަކީ ޝަރީޢަތުގަ އޮންނަނީ އަސްލު އެގޮތަށް. ފިރިހެން ދަރިފުޅު އެންމެ ގާތްވާނީ. ފިރިހެން ދަރިފުޅު އެންމެ ގާތްވާނީ. އެއީ އެންމެ ވާރުތަ ކަންތައްތަކުގަ މީހާ އެންމެ ގާތްވެގެން މިވަނީ ބުނުއްވާ، ދެން އުބުއްވާ. ބުނުއްވާ އެ ދަރިން ދެން ބައްޕައިން އަންނާނީ. ދަރިންނާ ޖެހިގެން ބައްޕައިން އަންނާނީ. އެހެންމަ ދަރިފުޅު މަންމަގެ އެންމެ ގާތް މީހަކީ، އެންމެ ގާތް މަޙްރަމަކީ ދަރިފުޅު. އެހެންމަ މަންމަގެ ކަންތައް ބަލަހައްޓާނެ ދަރިފުޅު. މަންމަގެ ކަންތައް ބަލަހައްޓަން ޖެހޭނެ ދަރިފުޅު. ބަލިވެއްޖިއްޔާ ބަލަން ވެއްޖެހޭނީ އިތުރު އަންހެން ދަރިއަކު ނެތިއްޖިއްޔާ ހަމަ ފިރިހެން ދަރިފުޅު ބަލަހައްޓަން ޖެހޭނީ. އިތުރު އަންހެނަކު ގާތްތިމާގެ މަޙްރަމުންގެ ތެރޭގަ ނުވަތަ ގާތްތިމާގެ މީހުންގެ ތެރޭގަ މަންމަ ބަލަހައްޓައިދޭނެ މީހަކު ނެތިއްޖިއްޔާ ދަރިފުޅު ބަލަން ޖެހޭނީ. ފިރިހެން ދަރިފުޅު މަންމަ ބަލަން ޖެހޭނީ. ބައްޕައެއް ނޫން. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އަޅުގަނޑުގެ މި އަޅުގަނޑު ނަމާދު ކުރާ އިރުގަ އަޢޫޛު ބިސްމި ކިޔާނެ ގޮތަކީ ކޮބައިތޯއޭ؟ ފާތިޙާ ސޫރަތުގެ ކުރިން އަޢޫޛާ ބިސްމި ކިޔާފަ ކޮންމެ ސޫރަތެއް ފަށަމުން ބިސްމި ކިޔާން ޖެހޭނެތޯ؟ އާދެ، އެންމެ ފުރަތަމަ މި އިންނަނީ ނަމާދަށް ނިޔަތްގަތުން، ނިޔަތްގަނެފަ ހަށަން ބަނދެފަ، ދުޢާލް އިސްތިފްތާޙު ކިޔުން، ދުޢާލް އިސްތިފްތާޙު ކިޔުމަށް ފަހުގަ އަޢޫޛު ކިޔުން. ދެން އަޢޫޛު ކިޔާނެ ބައެއް ގޮތްތައް އެބަހުރިތާ ވާރިދުވެގެން އައިސްފަ، އެއްގޮތް ނޫން ގޮތްގޮތަށް އެބަހަރި އައިސްފަ. އެހެންމަ އެއިން ގޮތަކަށް އަޢޫޛު ކިޔާނީ. أعوذ بالله السميع العليم من الشيطان الرجيم من همزه ونفخه ونفثه. އެވެސް އަޢޫޛުގެ ވައްތަރެއް. ހަމަ أعوذ بالله من الشيطان الرجيم ވެސް ކީދާނެ، މައްސަލައެއް ނޫން. އެއީކީ ސިއްރުން ކިޔާނެ އަޢޫޛު. ދެން އެއަށް ފަހުގަ ބިސްމި ކިޔާނީ، ކިޔާފަ ދެން ސޫރަތުލް ފާތިޙާ ފަށާނީ. ދެން އިތުރު ސޫރަތެއްގަ އަޢޫޛު ކިޔާކަށް ނުޖެހޭނެ. އަޢޫޛު ކިޔާކަށް ދެން ނުޖެހޭނެ. ދެން ސޫރަތެއް ފަށަންޏާ ބިސްމި ކިޔާނީ ސިއްރުން. ސޫރަތެއް ފަށަންޏާ ބިސްމި ކިޔާނީ، އަޢޫޛު ކިޔާކަށް ނުޖެހޭނެ. އަޢޫޛު ކިޔާނީ ހަމަ ފަށާއިރު އެކަނި. އެއީ ދުޢާލް އިސްތިފްތާޙަށް ފަހުގަ. ދެން ނަމާދުގެ އިތުރު ތަނެއްގަ އަޢޫޛު ކިޔާކަށް ނުޖެހޭނެ. އަޢޫޛު އޮތީ ކީފަ މިހާރު. ދެން ބިސްމި ކިޔަން ޖެހޭނެ ސޫރަތެއް ފަށަންޏާ ސިއްރުން. އާދެ. އާދެ. ދެން ސުވާލަކީ، އަޅުގަނޑު ދަމު ނަމާދަށް ހޭލާގެން ނަމާދު ކޮށް ނިމިގެން، ﷲ އަށް ދުޢާ ކުރަން ފަށާގެން ނިމެނީ ފަތިސް ނަމާދަށް ގޮވާ ފަހުންނޭ. ދެން އެ ދުޢާތައް ވާނެތޯ ދަމު ނަމާދުގެ ފަހުން ކުރެވޭ ދުޢާގެ ތެރޭގަ އެއްޗެހި ހިމެނޭނެތޯ؟ އެއީ ދުޢާތަކުގެ އެއްބައި ފަތިސް ނަމާދަށް ގޮވާ ފަހުން ވެސް ކުރެވޭތީވެގެންނޭ މި ސުވާލު މި ކުރީ. އާދެ، ދުޢާއަކީ އެ މީހާޔާ ﷲ އާ ދޭތެރޭގަ އޮތް ކަމެއް އެއީ. އާދެ. އެހެންމާ ވަކި ދަމު ނަމާދަށް ފަހުގައެއް ނޫން ދުޢާ ކުރުން މި އިންނަނީކީއެއް. ދުޢާ ހަމަ ކޮންމެ ވަގުތަކު ވެސް ކުރެވޭނެ. ދުޢާއަކީ ކޮންމެ ވަގުތަކު ވެސް ކުރެވޭ އެއްޗެއް. އެހެންމާ ﷲ އާ އަޅާޔާ ދޭތެރޭގަ އޮތް ކަމެއް ދުޢާއަކީ. އެހެންމާ އަދި ބަންގި ގޮވާ ފަހުން ކުރެވޭ ދުޢާތައް ވެސް ﷲ އައްސަވަޑިގަންނަވާނެ. އާދެ. އެހެންމާ އެ ދަމު ނަމާދު ބަރާބަރަށް ކުރާ މީހާ، އެ ދެން އޭނާ ދުޢާ ކުރަން އިންދަ މިސާލަކަށް ބަންގި ގޮވަން ފެށީ. ބަންގި ގޮވަން ފެށީމާ އޭނާ ކޮންމެ ގޮތެއް ވިޔަސް އެ ކުރަމުން ދިޔަ ބައެއް ދުޢާތައް ހުރެދާނެ އޭނާ ނިންމާލަން ޖެހޭ ބައެއް ދުޢާތައް. އެ މައްސަލައެއް ނޫން ބަންގި ނިމެންދެން އޭނާ އެ ދުޢާތައް ނިންމާލި ކަމުގަ ވިޔަސް. އެހެން ނަމަވެސް ބަންގި ގޮވަން ފެށީމާ ދެން އެ ހިސާބުން ހުއްޓާލާ. އެއީ އެންމެ ރަނގަޅު ގޮތް. އެ ހިސާބުން ހުއްޓާލީ ބަންގިއަށްވެސް އެބަ ޖެހޭ އިޖާބަ ދޭން. ބަންގިއަށްވެސް ޖެހޭ އެބަ އިޖާބަ ދޭން، އެވެސް ސުންނަތެއް. އެހެންވީމާ އެތާނގަ ބަންގި ގޮވީމާ ދެން ބަންގި ގޮވަންދެން ދުޢާ ކުރާނީ. ބަންގި ގޮވަންދެން ދުޢާ ކުރާނީ. އެހެންމާ އެ ބަންގިއާ ހިސާބުން އެ ދުޢާ ހުއްޓާލާފަ ދެން ބަންގިއަށް އިޖާބަ ދޭން ފެށުން އެއީ އެންމެ ރަނގަޅު ގޮތް. އާދެ. ދެން އޮތް ގޮތަކީ މިސާލަކަށް ބަންގި ނިމެންދެން އޭނާ ދުޢާ ކުރީ. ދުޢާ އޭނާ އެ ކުރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އައްސަވަޑިގަންނަވާނެ. ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ އިޖާބަ ކޮށްދެވުން ވެސް ހަމަ ގާތް. އެއީ މައްސަލައެއް ނޫން އެއީކީ. އެހެން ނަމަވެސް އެތާނގަ އެންމެ ރަނގަޅު ގޮތް އޭނާ އެ ދޫކޮށްލީ އެއީ ބަންގި ގޮވީމަ ބަންގިއަށް އިޖާބަ ދިނުމަށްޓަކާ އޭނާ ދެން އިތުރު ކަމެއް ކުރުން ހުއްޓާލުން އެ އެންމެ ރަނގަޅު ގޮތް އެއީ. ބަންގި ގޮވީމާ އާދެ. އާދެ. ދެން ބަންގި ގޮވީމަކާ ދެން އިތުރު އެހެން ކަމެއް ވެސް ނުކުރެވޭނެ. ދެން ޖެހެނީ ނަމާދުގެ ކަންތައްތަކާގެން އުޅެން ދެން ޖެހޭނީ. ދެން ދުޢާ ކޮށްގެން ނުވާނެ. ދެން ނަމާދަށް ސުންނަތް ކޮށްލައިގެން ގަމަތާ ދޭތެރޭގަ ދެން ދުޢާ ކުރޭ. އެވެސް ދުޢާ އިޖާބަ ކުރެވޭ ވަގުތެއް. އާދެ. ސުންނަތް ކޮށްލައިގެން ގަމަތާ ދޭތެރޭގަ އޭނާ ދުޢާ ކުރޭ އޭރުން ހަމަ ﷲ އިޖާބަ ކުރެއްވުން އެކަށީގެންވޭ. އާދެ. އާދެ. ޙައިޟު ވެފައިވާ އަންހެނާ ފަޖުރުލުމުގެ ކުރިން ޙައިޟުގެ ލޭ ކެނޑުނު ކަމާމެދު ޝައްކުވެފަ، ހެނދުނު ވީއިރު ޙައިޟުގެ ލޭ ކެނޑިފަ ވާތީ ފެނިއްޖެ ނަމަ، އެ ދުވަހެއްގެ ރޯދަ ޞައްޙަވާނެތޯ؟ އާދެ، މިހާރު އޭގެ އަސްލަކީ އެއީ ކޮންމެ ގޮތެއްވިޔަސް، ޙައިޟު ވެފަ ހުރީ އޭނާ. ޙައިޟު ވެފަ ހުއްޓަ އޭނާ ޔަށް އޭތި ޝައްކުވީ ތިމަންނަ ޙައިޟުގެ ލޭ ކެނޑުނީ ފަޖުރުލުމުގެ ކުރިންތޯ ނޫނީ ފަހުންތޯ. އާދެ. ދެން މިސާލަކަށް އޭގެން އޭނާ ޔަގީން ކުރެވިދާނެ ޤަރީނާތަކުން. ޤަރީނާތަކުން އޭނާ ޔަގީން ކުރެވިދާނެ. ދެން މިސާލަކަށް އޭނާ ބަލާފަ އަންހެނުންނަށް އާންމުކޮށް އެނގޭނެ ވަރަށް ބޮޑަށް އެ ކަންތައްތައް. އެ ލޭއިން ދެނެގަނެވޭނެ އެއީ ތާޒާކޮށްތޯ ހުރީ މިސާލަކަށް. އެ ތާޒާކޮށް ނެތީ އޭގެ މާނައަކީ މާ ތަންކޮޅެއް ކުރިން އޭނި ކެނޑިފައޭ. އެހެންނު؟ އާދެ. ތާޒާކޮށް ނެތިއްޔާ ކޮންމެ ގޮތެއްވިޔަސް އެހެރީ ކެނޑިފަ. އެހެންމާ އޭނާ އެތާނގަ ޔަގީން ކުރާނީ އެ ނަމާދުގެ ކުރިން ކެނޑިފަ ހުރި ކަމަށް. އެ ޤަރީނާއަށް ބަލާފަ އޭނާ އެ ޢަމަލު ކުރާނީ. ޤަރީނާއަށް ބަލާފަ. އެހެންމާ އޭގެން އޭނާ ބަލާނީ އެ ދުވަހުގެ ރޯދަ ޞައްޙަ ކަމަށް. އެ ދުވަހުގެ ރޯދަ ޞައްޙަ ވާނެ އޭނާ ހަމަ އެ ހިސާބުން އޭނާ ހިނާ ޠާހިރު ވާނީ. އެހެންމާ ރޯދަ ޞައްޙަ ވާނެ އެ ދުވަހު. އެމަ ލޭ ކެނޑިފަ އިނީ އެ ޤަރީނާއަށް ބަލާފަ އޭނާއަށް އެބަ އިނގޭ ހިކެފަ ހުރީ ނުވަތަ އެއްވެސް ކަހަލަ ތާޒާ ކަމެއް ނެތް އެ ލެޔަކު. އެހެން ވެއްޖިއްޔާ އެހެރީ ކެނޑިފަ ބަންގި ގޮވުމުގެ ކުރިން. ބަންގި ގޮވުމުގެ ކުރިން އޭނީ ކެނޑިފަ އޭނީ. އެމަ އޭނާ ރޯދަ ޞައްޙަވާނެ. ދެން އޮތީ މިސާލަކަށް އެ އެއްވެސް ޤަރީނާއެއް ނެތުން. އެއްވެސް ޤަރީނާއެއް ނެތުން. އެހެންމަ އޭތި ބަލާނީ އޭގެ އަސްލަށް. މިހާރު ޙައިޟުވެފަ އެ މިސާލަކަށް އާދަ ކަނޑައެޅިފައިވާ މީހާ، އާދަ ކަނޑައެޅިފައި މީހާ އެ އާދަ ނިމެންދެން ކޮންމެ ގޮތެއްވިޔަސް އޭނާ ހުންނާނެ އެކަމުގެ އަސްލުގަ އެއީ ޙައިޟުވެފަ ހުރުން. މާނަޔަކީ ޙައިޟުވެފަ ހުރި ކަމަށް ބެލެވޭނީ. އެއީ އަސްލަކީ. ޙައިޟުވެފަވާ މީހާ އޭނާ އާދަ ނިމެންދެން ބެލެވޭނީ އޭގެ އަސްލަށް. އަސްލަކީ ޙައިޟުވެފަ ހުރުން. އެހެންމަ އެ ދުވަހުގެ ރޯދަ ޤަރީނާއެއް ނެތިއްޔަކާ، ދެން ޤަރީނާއަކުން އޭނާއަކަށް ނެތް ދެނެގަނެވޭކަށް ޝައްކު. އެހެން ވެއްޖެ އެ ދުވަހުގެ ރޯދަ ޞައްޙައެއް ނުވާނެ. އެ ދުވަހުގެ ރޯދަ ޞައްޙައެއް ނުވާނެ. ޔަގީން ކޮށްފަ، އަނެއް ލޭ ކެނޑުނުކަން ޔަގީން ހަމަ ވީމަ، އޭނާ ފެންވަރައިގެން އޭނާ ދެން އޮތް ނަމާދުތައް އޭނާ ކުރުން. މި ބުނީ ދެން އޮތް ނަމާދުތައް ކޮށް، ދެން ހުރި ރޯދަތައް އޭނާ ހިފާނީ. އެއީ ޤަރީނާއެއް ނެތިއްޖެ. ޤަރީނާއަކުން އޭނާ ޔަގީންވީ މިސާލަކަށް އޭނާ ފަތިސްވުމުގެ ކުރިން ލޭ ކެނޑިފަ ހުރި ކަމަށް. އެހެން ވެއްޖެ އޭރު ދުވަހުގެ ރޯދަ ޞައްޙަވާނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ކުރެވިފައިވާ ބޮޑެތި ފާފަތަކަށް އަބަދުވެސް ތައުބާވާން ޖެހޭނެތޯ؟ ނޫނީ އެއްފަހަރު ތައުބާވުން ފުދޭނެތޯ؟ އަޅުގަނޑު ހީވަނީ ތަންކޮޅެއް ކުރީ އެޕިސޯޑެއްގަސް މި ސުވާލު، މިކަހަލަ ސުވާލު ކުރެވިފަ ވާހެން އިނގޭތޯ؟ އާދެ، މިހާރު އޭނާއަށް ދެން ފާފަތައް މިހިރީ ކުރެވިފަ. އާދެ. ފާފަތައް މިހިރީ ކުރެވިފަ. ދެން އެ ހިސާބުން އޭނަ ތައުބާވާން ބޭނުންވީމަ ހަމަ އެއްފަހަރުން ކުރެވޭނެ، އެއްފަހަރުން ވެވޭނެ ހުރިހާ ފާފަޔަކަށް ތައުބާ. ވަކިވަކިން ކޮންމެ ފާފަޔަކަށް ތައުބާވާކަށް ނުޖެހޭނެ. ވަކިވަކިން ކޮންމެ ފާފަޔަކަށް ތައުބާވާކަށް ނުޖެހޭނެ. ހަމަ އެއްފަހަރުން އޭނާޔަށް އެ ހުރިހާ ފާފަތަކަކަށް ތައުބާ ވެވޭނެ. އޭނާ ތައުބާވާން ޖެހޭނެ ގޮތަކީ އެންމެ ފުރަތަމަ އެ ކުރެވުނު ފާފަ ހުއްޓާލަން ޖެހޭނީ. އާދެ. އެންމެ ފުރަތަމަ އެ ކުރެވުނު ފާފަ ހުއްޓާލަން ޖެހޭނީ. ފާފަ މަތީ ދެމިހުރިހާ ހިނދަކު ތައުބާއެއް ގަބޫލެއް ނުކުރެވޭނެ. ފާފަ މަތީ ދެމިހުރިހާ ހިނދަކު ފާފައެއް ގަބޫލެއް ނުކުރެވޭނެ. ދެން ހަމަ އެފަދައިން އޭނާ އެ ކުރެވުނު ފާފަތަކާ މެދުގަ އޭނާ ދެރަވެ ހިތާމަ ކުރަން ޖެހޭނެ. އާދެ. އެކަމުގެ މައްޗަށް އޭނާ އުފާ ފާޅު ކުރާ ހާލުގަ އޭނާގެ ތައުބާއެއް ގަބޫލެއް ނުކުރައްވަވާނެ. ބައެއް މީހުން އެ ފާފައެއް ކުރެވުނީމާ އެކަމަށް އުފާވޭ، ފަޚުރުވެރިވޭ. އާދެ. އެފަދަ މީހުންގެ ތައުބާ ﷲ ގަބޫލެއް ނުކުރައްވަވާނެ. އެމަ އެ ކުރެވުނު ފާފަޔާ މެދުގަ ދެރަވެ ހިތާމަ ކުރުން. ދެން އަނެއް ކަމަކީ އެ ފާފަޔަށް ދެވަނަ ފަހަރަށް އަރާނުގަތުމަށް ތެދުވެރި ޢަޒުމަކުން ޢަޒުމު ކުރުން. ތެދުވެރި ޢަޒުމަކުން ޢަޒުމު ކުރުން. ދެން އޮތް އަނެއް ކަމަކީ މީހެއްގެ ޙައްޤަކަށް އަރައިގަނެވިފައިވާ ފާފައެއް ކަމުގަ ވާނަމަ، އެ މީހާގެ ޙައްޤު އަދާކުރުން. މީ ތައުބާ ވެވޭ ގޮތަކީ. މި ގޮތަށް ތައުބާ ވެވޭނީ. މީ ތައުބާއަކީ. އެއީ ތައުބަތުން ނަޞޫޙާ މިއަށް ކިޔަނީ. ތައުބަތުން ނަޞޫޙާއަކުން ތައުބާވުމަށް ﷲ އަޅުގަނޑުމެންނަށް އަންގަވާފަ މިވަނީ. يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ ގެ ޙަޟްރަތަށް ނަޞޫޙު ތައުބާއަކުން ތައުބާވާށޭ. އެ ނަޞޫޙު ތައުބާއަކީ ދެންމެ މި ދެންނެވި ޝަރުޠުތައް ފުރިހަމަކޮށް އެވާ ތައުބާ. އާދެ. އެ ޝަރުޠުތައް ނެތިޔަކަށް ތައުބާޔަކަށް ނުވާނެ. ޝަރުޠުތައް ނެތިޔަކަށް ތައުބާޔަކަށް ނުވާނެ. ދެން ހުންނާނެ އިސްތިޣްފާރު، އިސްތިޣްފާރު ކުރުން. އިސްތިޣްފާރު ކުރުމަކީ ﷲ ގެ ޙަޟްރަތަށް ފާފަ ފުއްސަވަން އެދި ދެންނެވުން. މިސާލަކަށް، أستغفر الله، أستغفر الله، أستغفر الله. އެހެރީ އިސްތިޣްފާރު. ހަމަ އެފަދައިން އިސްތިޣްފާރުގެ ދުޢާތައް ވެސް ހުންނާނެ، ޒިކުރުތައް ވެސް ހުންނާނެ. އެ ޒިކުރުތަކާ އެ ދުޢާތަކުން ފުހެވޭނީ ކުދި ފާފަތައް. ކުދި ފާފަތައް ފުހެވޭނީ. ބޮޑު ފާފައެއް ކުރެވިއްޖިއްޔާ އޭނަ ޖެހެނީ ތައުބާވާން. ތައުބާ ވެވޭނީ ދެންމެ މި ދެންނެވި ޝަރުޠުތަކާ އެކުގަ. އެ ޝަރުޠުތައް ފުރިހަމަވީމަ އެއޮތީ ތައުބާ ވެވިފަ އޭނާއަށް. އެހެންމާ އޭނާ ކިތަންމެ ބައިވަރު ބޮޑެތި ފާފަތަކެއް ކޮށްފަ ހުރި ކަމުގަ ވީ ނަމަވެސް، ހަމަ އެއްފަހަރުން އޭނާ ތައުބާ ވެވޭނެ. ދެންމެ މި ދެންނެވި ޝަރުޠުތައް ފުރިހަމަ ކުރީމަ އޭނާ އޮތީ ތައުބާ ވެވިފަ. އެއީ ކިތަންމެ އަހަރަކު މުޅި އުމުރު އޭނާ ފާފަ ކުރި މީހާ ކަމުގަ ވިޔަސް، މުޅި އުމުރު ފާފަ ކުރާ މީހާގެ ފާފަތައް ވެސް ﷲ ހަމަ އެއްފަހަރުން އެބަ ފުއްސަވާ ދެއްވަވާ އެބަ އެ ޝަރުޠުތައް ފުރިހަމަ ވެއްޖިއްޔާ. އެއްފަހަރުން 60 އަހަރު ވަންދެން ފާފަ ކުރާ މީހާގެ ފާފަތައް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވަނީ އެންމެ ފަހަރަކުން ހަމަ އެއްފަހަރުން. އާދެ. އެހެންމާ އެ ޝަރުޠުތައް ފުރިހަމަވާ ގޮތަށް އޭނަ ތައުބާވީމާ އޭނާގެ ހުރިހާ ފާފަތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވަވާނެ. އެހެން މަރުވުމުގެ ކުރިން އޮތީ ފުރުޞަތު. މަރުވުމުގެ ކުރިން ހަމަ ކޮންމެ މީހަކަސް މިއޮތީ ފުރުޞަތު ލިބިފައި، އެ ފުރުޞަތުގެ ބޭނުން ހިފާ، އެ ތައުބާ ވާން އަވަސްވަންވީ. ފަސް ނުކުރަންވީ ތައުބާވުން. އެއީ ފަސްކޮށްގެން ހުއްޓަ މަރުވެދާނެ. މަރު މައްޗަށް އެރީމަކާ ދެން ނުވެވޭނެ ތައުބާއެއް. ތައުބާގެ ދޮރު ހިސާބުން ބަންދުވެގެން ދާނެ. ތައުބާގެ ދޮރު ބަންދު ކުރެވިގެން ދާނެ މަރަން އަރާ ވަގުތުގަ ކޮންމެ މީހަކު ވެސް. އޭނާގެ ތައުބާގެ ދޮރު ހިސާބުން ބަންދުވީއޭ، ދެން އޭނާއަކަށް ތައުބާއެއް ނުވެވޭނެ. އެމާ އެ ވަގުތު އައުމުގެ ކުރިން ކޮންމެ މީހަކު ވެސް ހަމަ އަވަސްވެގަންނަންވީ ތައުބާވުމަށް. އެ ވަގުތު އަންނާނެ އިރެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެއްވެސް މީހަކަށް އެ ވަގުތު އަންނާނެ އިރެއް ނޭނގެ. އެހެންމަ އެ ވަގުތު އައުމުގެ ކުރިން ކޮންމެ މީހަކަސް މިއޮތީ ފުރުސަތު ﷲ ދެއްވާފަ. ޤިޔާމަތް ދުވަހުގަ އުޒުރެއް ނުދެއްކޭނެ ތިމަންނަ ފުރުސަތު ނުލިބުނީއެކޭ ތައުބާވާކަށް. ކޮންމެ މީހަކަސް މިއޮތީ ހަމަ ފުރުސަތު ލިބިފަ. މަރުވުމުގެ ކުރީގަ އޭނަ ތައުބާވާންވީ. މަރުވާމަކާ ދެން ނޯންނާނެ ދެއްކޭނެ ބަހަނާއެއް ދެން. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ނަމާދުގެ ޙަރަކާތްތަކުގަ ފިރިހެނުންނާ އަންހެނުން ތަފާތުވާނެތޯ؟ މި ސުވާލު މި ކުރީ، އަންހެނުން ސަޖިދަ ކުރާއިރު ދެއަތް ގަޔާ ކައިރިކޮށްގެން ބޭއްވުމަށް ކުރިންގަ މި ބުނެދީފާ ވާތީއޭ. އަދި މިހާރުވެސް އެގޮތަށް ސަޖިދަ ކުރާތަން ފެންނަމުން ދާތީއޭ. މީގެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ؟ އާދެ، އަންހެނުންނާ ފިރިހެނުންނާ ނަމާދުގެ ޙަރަކާތްތަކުގެ އެއްވެސް ތަފާތެއް ނެތް، ވާރިދުވެގެން އައިސްފައި. އެއްވެސް ތަފާތެއް ނެތް. ބައެއް މަޒުހަބުތަކުގަ މި ހުންނަނީ ތަފާތުތައް. އާދެ. މަޒުހަބުތަކުގަ މި ހުންނަނީ ތަފާތުތައް. އެއީ ދީނީ ގޮތުން އަންގަވާފައެއް ނެތް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅަކުން، އަޞްޙާބު ބޭކަލެއްގެ ޢަމަލުފުޅަކުން އެއްވެސް ގޮތަކަށް ނެތް ވާރިދުވެގެން އައިސްފައި އަންހެނުންނާ ފިރިހެނުންނާ ނަމާދުގެ ޙަރަކާތްތަކުގަ ތަފާތު ކުރާކަށް. އެމަ ކުރީގަ އަޅުގަނޑުމެންގެ މި ފޮތްތަކުގަ ތަޢުލީމު ދިޔާނާ ކަހަލަ ފޮތްތަކުގަ މި ހުންނަނީ އަންހެނުންނާ ފިރިހެނުންނާ ނަމާދު ކުރުމުގެ ބައެއް ޙަރަކާތްތައް ތަފާތުކޮށްފައި. އޭގެ އަސްލު އައިސް މި ހުންނަނީ ބޮޑަށް ޙަނަފީ މަޒުހަބުން. އެ ޙަނަފީ މަޒުހަބުގަ މި ހުންނަނީ ބޮޑަށް ނަމާދުގަ ހުންނަ އައުރަ ނިވާކުރަން ހީވަނީ އޮރިޔާމުން ނަމާދަށް އަރާހެން. އެމީހުން ފޫޅުން ތިރީގަ ހަށަން ވެސް މި ބަންނަނީ އޭގެ އިނދޭ ޙިކުމަތެއް ބަޔާންކޮށްފަ، أستر للعورة. އެމީހުން އިންނަނީ أستر للعورة، އެއީ އައުރަޔަށްވާ ބޮޑު ނިވާކަމެކޭ އެއީ. ފޫޅުން ތިރީގަ ހަށަން ބަނީމަ. އައުރަ ނިވާ ކުރަން ކަންނޫނެއްނު ހަށަން މި ބަންނަނީ. އެމީހުންނަށް ހީވަނީ ދެން ހަށަން މި ބަންނަނީ އައުރަ ނިވާ ކުރަން ކަމަށް. ހަމަ އެގޮތަށް އެމީހުންގެ އިންނާނެ ސަޖިދަ ގޮސް އޮންނައިރުގަ ތާތަންތަން މިހެން ފިއްތާ. އެއީ މަނާ ކަމެއް އަސްލު ހަގީގަތުގަ. ސަޖިދަ ގޮސް އޮންނައިރު ބަނޑުގަ ތަންތަން އަތް ފިއްތާގެން އޮތުން. އަތް ދަމާލާގެން އޮތުން. އެ ސަޖިދަ ޖަހާ ތާނގަ އަތް ދަމާލާގެން އޮތުން މަނާ ކުރައްވާފަ ހުރި ކަންތައްތައް. އެ ކުއްތާ އޮންނަ ގޮތަށް ތިޔަބައިމީހުން ނޯންނާނެ ސަޖިދާގަ. އެބަ އަންގަވާފަ. އެ ކުއްތާ އޮންނަ ގޮތް އެއީ. އެ ގޮތަކަށް އޮވެގެން ނުވާނެ ސަޖިދާއަކު. މަނާ ކުރައްވާފަވާ ގޮތް. ބައެއް މަޒުހަބުތަކުގަ މި ހުންނަނީ އެ ގޮތަށް އަންހެނުން ތިބޭ ސަޖިދާގަ މިސާލަކަށް. އާދެ، އެއީ އެއްވެސް ދަލީލެއް ކަމުގެ މައްޗަކަށް ނެތް. ފިރިހެނުންނާ އަންހެނުންނާ ނަމާދުގެ ޙަރަކާތްތަކުގަ އެއްވެސް ތަފާތެއް ވާރިދުވެގެން އައިސްފައެއް ނެތް. ހަމަ އެއްގޮތް، ހަމަ އެއްގޮތަކަށް ކުރަން ޖެހޭ ނަމާދުތައް. އެ ކޮންމެހެން، މިސާލަކަށް ދެން މިތާނގަ ވާހަކައެއް ބަޔާން ކޮށްލެވިދާނެ. އެއީ ބައެއް އަންހެން ކަނބަލުން މިސާލަކަށް އެބަ ނަމާދަށް އެބަ އަރާ މިސާލަކަށް ޖިންސު އެއްޗިހި ލައިގެން. ޖިންސު އެއްޗިހި ލައިގެން އެބަ އަރާ ނަމާދަށް. އަރާފަ ދެން މި ވާގޮތަކީ އެމީހުން ދެން އެބަ އުޅޭ ވަރަށް ތަންތަން ނިވާ ކުރަން ނަމާދުގެ ތެރޭގަ. މީހަކަށް ފެނިދާނެތީ. ތަންތަން ފިއްތާ. ދެން އެބަ ކަންތައްތައް އެބަ ކުރޭ. އެކަމަށް މީ އަނެއް އާއްމު ހާލަތްތަކުގަ މީނާ އެ މަސައްކަތެއް ނުކުރޭ އެއިން ތަނެއް ނިވާ ކުރާކަށް. އެހެރީ އެތަންތަން ފެންނަން. އެކަމަށް ނަމާދަށް އަރާފަ ހީވަނީ މީދަލެއް އުޅޭހެން ބައެއް މީހުން. މީދަލެއް އުޅޭހެން ހީވަނީ އެ ތަންތަން ނިވާ ކުރަން މި މަސައްކަތް ކުރަނީ ތަންތަން ފިއްތާ މީހަކަށް ފެނިދާނެތީ. ނަމާދުން ބޭރުގައެއް ނޫޅޭ އެކަހަލަ ގޮތަކަށް އެއިން ތަނެއް ފެނިދާނެ އެއްޗެއް މީހަކަށް. ނަމާދުން ބޭރުގަ އެހެރީ ހަމަ ނީލަން ކިޔާލައިގެން އެހެރީ ވަނާތަން ނީލަން ކިޔާލައިގެން. އޭނާ އެ ވަގުތަކު ލަދެއް ނުގަނޭ. ނަމާދަށް އަރާފަ މި ގަންނަ ލަދެއް އަޅުގަނޑަކަށް ވެސް ނޭނގެ ބުނާކަށް. ކިހިނެއް ވެ ކަމެއް ނަމާދަށް އަރާފަ މި ލަދު ގަންނަނީ މީހަކަށް ފެނިދާނެތީ. އާދެ، އެހެންމާ އެކަހަލަ އެއްޗިއްސެއް ނޫން ނަމާދަށް އަރާއިރަކު ލާނީކީ. އެ ދޫ އެއްޗިހި ލާނީ ނަމާދަށް އަރާއިރުގަ. ސަޖިދައަށް ދާއިރު ވެސް އެ އައުރަ ބައްޓަމެއް އެއްޗެއް ފާޅު ނުވާ ކަހަލަ އެއްޗިހި ލާން ޖެހޭނީ ނަމާދުގަ. އެ ކަންތައްތަކަށް ވިސްނަން ޖެހޭ ނަމާދު ކުރާ މީހާ. އާދެ، އެހެންވީމާ އެ ހާލަތުގަ އެބަ ބައެއް ހަރަކާތްތަކުގެ އެބަ އުނިވޭ އެބަ. އެހެންމާ އެ ކަންތައްތަކަށް ވިސްނަން ޖެހޭނެ. އެހެންމާ ނަމާދުގަ ފިރިހެނުންނާ އަންހެނުންނާ އެއްވެސް ތަފާތެއް ނެތް. ހަމަ ފިރިހެނުންގެ ހަރަކާތްތައް ހަމަ އަންހެނުންގެ ވެސް ހުރޭ. ހަމަ އެގޮތަށް ހަމަ ހަރަކާތްތައް ކުރަން ޖެހޭނީ. އެއްވެސް ތަފާތެއް ނެތް ވާރިދުވެގެން އައިސް. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ފަޖުރު ލުމުގެ ކުރިން ޙައިޟުގެ ލޭ ކެނޑުނު އަންހެނާ އަނެއްދުވަހު ރޯދަ ހިފުމުގެ ގަސްތުގަ ވަނިކޮށް، ހިނާ ނުގަނެ ހުއްޓާ ފަޖުރު ލާފިކަމަށް ވެއްޖިޔާ، އެ ދުވަހުގެ ރޯދަ ހިފުން އޭނާގެ މައްޗަށް ވާޖިބުވާނެތޯ؟ ވާޖިބުވާނެ، ޞައްޙަވާނެ. އޭނާ ހަމަ އަވަސްވެގަންނަންވީ ހިނާ ޠާހިރުވާން. އެ މައްސަލައެއް ނޫން އެއީކީއެއް ފަތިސް ނަމާދަށް ބަންގި ގޮވިޔަސް. އޭނާ ޔަގީން އޭނާ ޙައިޟުގެ ލޭ ކެނޑިއްޖެކަން ނަމާދުގެ ކުރިން، ބަންގި ގޮވުމުގެ ކުރިން. ބަންގި ގޮވުމުގެ ކުރިން އޭނާ ލޭ ކެނޑުނު ކަމުގަ ވެއްޖިއްޔާ، އޭނާ ހަމަ ބަންގިއަށްފަހުގަ ހިނާ ޠާހިރުވެގެން އެ ދުވަހުގެ ރޯދައެއް އޭނާ ހުންނާނީ، އެ ނަމާދުވެސް އޭނާ ކުރަން ޖެހޭނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، މި އަންހެނުން ވިތުރި ނަމާދު ކުރާނީ ކިހިނެއްތޯއޭ؟ މީގަ ވަކިން ޚާއްޞަކޮށް އަންހެނުންގެ ވާހަކަ އެބަ އިނގޭތޯ ޝޭޚް ގެނެސްދެން. އާދެ، އެ ވިތުރު ނަމާދު ހަމަ ފިރިހެނުން ކުރާ ގޮތަށް ކުރާނެ، އެއްވެސް ތަފާތެއް ނެތް. އެއީ ވިތުރީގެ އެބަ އާދޭ ތަފާތު ރަކުޢަތްތައް، އޮނަހިރިކޮށް ކުރެވޭ ނަމާދެއް އެ ވިތުރިއަކީ. އެއް ރަކުޢަތް ނުވަތަ ތިން ރަކުޢަތް ނުވަތަ ފަސް ރަކުޢަތް ނުވަތަ ހަތް ރަކުޢަތް އެގޮތަށް އޮނަހިރިކޮށް ކުރާނީ ވިތުރި. އާދެ. އާދެ، އެހެންމާ ހަމަ ނަމާދު ކުރާ ބީދައިން ހަމަ ނަމާދު ކުރާ އުސޫލުން ހަމަ ނަމާދު ކުރާ ފަދައިން އޭނާ ވިތުރިވެސް ކުރާނެ. ހަމަ އެއްވެސް ތަފާތެއް ހަރަކާތްތަކަކު ނީންނާނެ. އާދެ. ހަމަ ނިޔަތުގެ އެކަނި ތަފާތު އިންނާނެ. ނިޔަތް ގަންނާނެ ތިމަންނަ ވިތުރި ކުރަމޭ. ވިތުރިގެ އެއް ރަކުޢަތް ކުރަންޏާ އެއް ރަކުޢަތް ހިތަށް އެރުވިޔަސް މައްސަލައެއް ނެތް. ވިތުރީގެ އެއް ރަކުޢަތް ކުރަމޭ، ވިތުރީގެ ތިން ރަކުޢަތް ކުރަމޭ، ވިތުރީގެ ފަސް ރަކުޢަތް ކުރަމޭ، އެގޮތަށް ހިތަށް އަރުވާނެ. މިހާރު އެއް ރަކުޢަތަށްވުރެ ގިނައިން ވިތުރި ކުރާ ކަމުގަ ވެއްޖިއްޔާ، އެއް ރަކުޢަތް ފިޔަވާ ދެން އޮންނަ ރަކުޢަތްތައް އެއީ އޭނާ ދަމު ނަމާދު ކަމުގަ ފުދިގެން ދާނެ. އާދެ. ދަމު ނަމާދު ކަމުގަ ފުދިގެން ދާނެ. އޭނާޔަށް އެއް ރަކުޢަތް ފިޔަވާ ދެން އޭނާ ކުރާ ރަކުޢަތްތައް، ހިރި އަދަދުން އޭނާ ކުރާ ރަކުޢަތްތައް އެއީ ދަމު ނަމާދު ކަމުގަ ބެލެވިގެން ދާނީ. ދެން އޭނާ އެންމެ ފަހުން އެ ކުރާ އޮނަހިރިކޮށް ކުރާ އެއް ރަކުޢަތް އެއީ ވިތުރި ކަމުގަ ވެގެން ދާނެ. އާދެ. އެގޮތަށް އެކަން އިންނާނެ. މިހާރު ވިތުރީގެ ނިޔަތުގަ އޭނާ މިސާލަކަށް ފަސް ރަކުޢަތަށް ނިޔަތް ގަނެގެން، ވިތުރީގެ ފަސް ރަކުޢަތަށް ނިޔަތް ގަނެގެން އޭނާ ކޮށްފި ކަމުގަ ވެއްޖެ ހަތަރު ރަކުޢަތް ބެލެވިގެން ދާނީ ދަމު ނަމާދަށް، އަނެއް ރަކުޢަތް އެއީ ވިތުރީގެ ރަކުޢަތް އެއީ. އެ ވިތުރިއަކީ އެކެއް. އާދެ. ވިތުރިއަކީ އެކެއް. އެއީ ހިރި އަދަދުން ކުރަމުން ކުރަމުން ގޮސް ފަހުން އެ ކުރާ އެއް ރަކުޢަތް އަސްލު އެއީ ވިތުރިއަކީ. އެއީ އަސްލު ވިތުރިއަކީ. ދެން އެހެން ރަކުޢަތްތައް ބެލެވިގެން ދާނީ ދަމު ނަމާދުގެ ގޮތުގަ. ދަމު ނަމާދުގެ ގޮތުގަ. އާދެ. އެންމެ ސުވާލަކީ، މެންދުރު ނަމާދުގެ އިހު ސުންނަތުގެ ހަތަރު ރަކުޢަތް އެއްކޮށް ކުރެވިދާނެތޯ؟ އާދެ، އެއްކޮށް ކުރެވިދާނެ. އެއް އައްތަޙިއްޔާތުން މައްސަލައެއް ނެތް. އެއީ ސުންނަތް ނަމާދުތައް ކަލޭގެފާނުގެ އަރިހުން ސާބިތު އެތައް ރަކުޢަތެއް އެއް އައްތަޙިއްޔާތަކުން ކަލޭގެފާނު ކުރައްވާ ކަމަށް. އާދެ. އެތައް ރަކުޢަތެއް އެއް އައްތަޙިއްޔާތުން ކުރައްވާ ކަމަށް ސުންނަތް ނަމާދުތައް އެއީ ސާބިތު ކަމެއް އެއީ. އެކަމަކު އެންމެ އައުލާކަން ބޮޑީ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކުރުން ސުންނަތް ނަމާދުތައް. ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން އައްތަޙިއްޔާތު ކިޔާފަ ސަލާން ދީފަ ކުރުން އެއީ އެންމެ އައުލާވެގެންވާ ގޮތް. އެކަމަކު އެއް އައްތަޙިއްޔާތުން ހަމަ ކޮށްލެވިދާނެ ހަތަރު ރަކުޢަތް މައްސަލައެއް ނޫން. އެއްކޮށް ނީށީނދެ. އައްތަޙިއްޔާތަށް ނީށީނދެ ތެދުވެ ހަތަރު ރަކުޢަތް ކޮށްފަ، އައްތަޙިއްޔާތު ކިޔާ ގޮތަށް އޭނާ ކުރެވިދާނެ މައްސަލައެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ރޯދަ ހިފުން މަނާ ކުރެވިގެންވާ ރޯދަތަކެއް އެބަ ހުރިތޯއޭ ދީނުގަ ޝަރުޢުގަ؟ އެއީ ކޮން ރޯދަތަކެއްތޯއޭ އެގޮތަށް ހުންނަ ކަމުގަ ވާނަމަ؟ އާދެ، ރޯދަ ހިފުން މަނާ، މިބުނީ މަނާ ރޯދަތަކެއް އެބަ ހުރި. އާދެ، މަނާ ރޯދަތަކެއް އެބަ ހުރި ޝަރުޢުގަ ކަނޑައެޅިފަ. އޭގެ ތެރޭގަ މިސާލަކަށް ވިޞާލު ރޯދަ. އާދެ. ވިޞާލު ރޯދަ އެއީ މަނާ ކުރައްވާފަ ވަނީ. މަނާ ކުރައްވާފަ ވަނީ. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ މަކުރޫހައޭ، ޙަރާމެއް ނޫނޭ. މަކުރޫހައޭ އެއީ. އެކަލޭފާނު އެހާ ގަދަޔަކަށް މަނާ ކުރައްވާފައެއް ނެތް. އެ ބައެއް އަޞްޙާބުބޭކަލުން އެކަލޭފާނާ އެއްކޮށް ހިއްޕަވަން މަސައްކަތް ކުރައްވާފަ އެބަ ހުރި. އާދެ. އެކަލޭފާނު ހުއްދަ ދެއްވީމަ، އެ ބޭކަލުން ކުރު ނުކުރެއްވީމަ ހުއްދަ ދެއްވީ. އެކަލޭފާނު ވިދާޅުވި ތިމަން ކަލޭގެފާނާ ތިޔަބައިމީހުންނަށް ތަފާތޭ. މިހާރު ވިޞާލު ރޯދައޭ މި ކިޔަނީ ރޯދަ ނުވީއްލާ އެއްދުވަހަށްވުރެ ގިނަ ދުވަހު ރޯދައަށް ހުރުން. އެއްގޮތަކަށް ރޯދަ ނުވީއްލާ. އާދެ. އެއްދުވަހަށްވުރެ ގިނަ ދުވަހު ހުރުން، އެ މިކަނީ ވިޞާލު ރޯދަ. އެ ﷲގެ ނަބިއްޔާ ޚާއްޞަ ރޯދައެއް، އެކަލޭގެފާނު ވިޞާލު ރޯދަ ހިއްޕަވާ. ދެން އެކަލޭގެފާނު އަޞްޙާބުބޭކަލުން އެކަން ކުރައްވަން މަސައްކަތް ކުރެއްވީމަ، އެކަލޭގެފާނު އަޞްޙާބުބޭކަލުންނަށް މަނާ ކުރެއްވި ސަބަބަކީ، އެފަދަ ކަންތައްތައް މިސާލަކަށް އެކަލޭގެފާނު މަނާ ކުރައްވަނީ އެ ކަންތައްތައް ނުކުރެވޭނެކަން އެކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާތީ. އާދެ. އެހެން މީހުންނަށް ނުކުރެވޭނެކަން އެނގިވަޑައިގަންނަވާތީ. ދެން މިހާރު މި ވާގޮތަކީ ބައެއް ކަންތައްތައް އެކަލޭގެފާނު ފިޔަވާ އެހެން މީހުން ކަންތައްތައް ފައްޓާފަ ދޫކޮށްލުން އެއީ ޢައިބެއް. ފައްޓާފަ ދޫކޮށްލުމަކީ ޢައިބެއް. އެއީ މިސާލަކަށް ފޫހިވެގެން ނުވާނެކަން އެނގުނީމާ ދޫކޮށްލުން އެއީ ޢައިބެއް. އާދެ. އެހެންމާ އެ ﷲގެ ނަބިއްޔާ ދަމު ނަމާދުވެސް އެ ކުރައްވަނީ އެކަލޭގެފާނު ފައިންޕުޅު ދުޅަވެގެން ގޮސް ފައިންޕުޅު ފަޅަފަޅައިގެން ގޮސް ފުމަށްދަންދެން ދަމު ނަމާދު އެބަ ކުރައްވާ. އެކަލޭގެފާނު އެއްވެސް ބޭކަލަކަށް ނާންގަވާ އެކަލޭގެފާނަށް އިޤްތިދާވާކަށް. އާދެ. އިޤްތިދާވާކަށް ދަމު ނަމާދުގަ. އެ ކީއްވެގެން؟ އެ އެހެން މީހަކަށް ނުކުރެވޭނެކަން އެކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާ. އެހެންވެ އެކަލޭގެފާނު އެއްވެސް ބޭކަލަކަށް ނާންގަވާ، އަދި ނުވެސް އެކަލޭގެފާނު އެގޮތަށް ދަމު ނަމާދު ކުރައްވާކަން އެ ބޭކަލުންނަކަށް އަނެއްހެން ނުވެސް އަންގަވާ އެކަލޭގެފާނު. އެ އިޤްތިދާ ވެދާނެތީވެ. އެގޮތުން އެއްރޭ ޢަބްދުﷲ ބިން މަސްޢޫދު އިޤްތިދާ ވަޑައިގެންނެވި. އެރޭ އެކަލޭގެފާނު ނަމާދު ނިންމާ ހިތަށް އެރި ތިމަންނަ އެރޭ ހިތަށް އެރި ނުބައި އެއްޗިތަކެއް ދުވަހަކުވެސް ހިތަކަށް ނާރޭ. އެރޭ ތިމަންނަ ހިތަށް އެރީ އިޤްތިދާ ނުވެވުންނަމައޭ. އެކަލޭގެފާނަށް އިޤްތިދާ ނުވެވުންނަމައޭ. އެއީ ސޫރަތުލް ފާތިޙާ ނިންމަވާފައި ފެއްޓެވި ބަޤަރާ ސޫރަތެއް. ދެން ތިމަންނަ ހިތަށް އަރާފިޔޭ ބަޤަރާ ސޫރަތް ނިންމަވާފައި ރުކޫޢަށް ވަޑައިގަންނަވާނެ. ބަޤަރާ ސޫރަތް ނިންމަވާފައި ފެއްޓެވި އާލި ޢިމްރާން ސޫރަތެއް. ދެން ތިމަންނަ ހިތަށް އަރާފި އާލި ޢިމްރާން ސޫރަތުގެ މެދަކާ ހަމައަށް ގޮސް އެކަލޭގެފާނު ރުކޫޢަށް ވަޑައިގަންނަވާނެ. އެ ދިޔައީ ގޮސް ވަޑައިގެން އެ ސޫރަތް ނިންމެވީއޭ. ތިމަން ހިތަށް އަރާފި އެ ސޫރަތް ނިންމަވާފައި ރުކޫޢަށް ވަޑައިގަންނަވާނެ. ދެން އެ ފެއްޓެވި ނިސާ ސޫރަތެއް. އެގޮތަށް ގޮސް އަޢުރާފު ސޫރަތުގެ ނިޔަލަށް އެކަލޭގެފާނު އެ ވިދާޅުވީ. އަޢުރާފު ސޫރަތުގެ ނިޔަލަށް. މީ އެހެން މީހަކަށް ކިހިނެއް ކޮޅަށް ހުންނާނެ އެވަރަށް؟ އެއް ރަކުޢަތުގަ. އެއް ރަކުޢަތުގަ. އެހެންމަ އެކަލޭގެފާނު ކުރައްވާ ވަރަކަށް އެއްވެސް މީހަކަށް ނުކުރެވޭނެ އެކަމެއް. އެހެންމަ އެ ރޯދަތައް ވެސް އެކަލޭގެފާނު އެ އަޞްޙާބު ބޭކަލުންނަށް މަނާ ކުރެއްވި ތިޔަބައިމީހުން މިގޮތަށް ރޯދަ ނުހިފާށޭ، މީ ތިޔަބައިމީހުންނަށް ކުޅަދާނަވެގެން ވާނެ ކަންތައްތަކެއް ނޫނޭ. ތިމަން ކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިދީގަ ކާންދެއްވައޭ ބޯންދެއްވައޭ. ނިދީގަ ކާންދެއްވައޭ ބޯންދެއްވައޭ. އޭގެ މާނަޔަކީ އެ ބާރު އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވައޭ. އެ ބާރު، އެ ރޫޙާނީ ބާރު އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވައޭ. އެހެންމަ އެ ރޯދަ މަނާ ކުރެއްވި، އެ ވިޞާލު ރޯދަ. ދެން ހަމަ އެފަދައިން މަނާ ރޯދައިން އެ މުޅި އުމުރު ދުވަހުގެ ރޯދަ. މުޅި އުމުރު ދުވަހުގެ ރޯދަ. މާނަޔަކީ ރޯދަ، ކޮންމެ ދުވަހަކު ރޯދަޔަށް ހުރުން. ކޮންމެ ދުވަހަކު ރޯދަޔަށް ހުރުން އެ ކަންތައް އެކަލޭގެފާނު މަނާ ކުރެއްވި. ސަބަބަކީ އެވެސް މީހުންނަށް ކުޅަދާނަވެގެން ވާނެ ކަންތައްތަކެއް ނޫން. ވަކި ވަރަކަށް ގޮއްސަ ހުއްޓާލެވޭނެ. އެގޮތަށް ﷲ ލޯބިވޮޑިނުގަންނަވާ ކަމެއް، އަޅުކަމެއް ފެއްޓުމަށްފަހުގަ އެކަން ދޫކޮށްލުމެއް. އެކަމުގަ ދެމިހުރުމަށް ﷲ ލޯބިވޮޑިގަންނަވަނީ. އެހެންމަ އެ ކަންތައްތަކެއް ދެމި ނުހުރެވޭނެ އެ ކަންތައްތައް މަތީގަ. އެހެންވެގެން އެކަލޭގެފާނު މަނާ ކުރެއްވީ މުޅި އުމުރު ދުވަހުގެ ރޯދަ ހިފުން. މުޅި އުމުރު ދުވަހުގެ ރޯދަ ހިފުން މަނާ ކުރެއްވި. އެގޮތަށް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، މުޅި އުމުރު ރޯދަ ހިފާ މީހާގެ ރޯދައެއް ނެތޭ. އޭނަކަށް އެއްވެސް ރޯދައެއްގެ ސަވާބެއް ނުލިބޭނެ، މުޅި އުމުރު ދުވަހުގެ ރޯދަ ހިފާ މީހަކަށް. އެހެންމާ އެ ކަންތައްތައް މަނާ ކުރާ ސަބަބަކީ ބައިވަރު ޙައްޤުތައް ހުރޭ މީހުންގެ އަދާ ކުރަން ޖެހޭ. ކޮންމެ ޙައްޤުވެރިޔަކަށް ޙައްޤު އަދާ ކުރަން އަންގަވާފަ އޮތީ. އަނބިމީހާގެ ޙައްޤުތައް ވޭ. ދަރިންގެ ޙައްޤުތައް އެބަ ހުރި. އެހެނިހެން ޙައްޤުތައް ވެސް އެބަ ހުރި އަދާ ކުރަން ޖެހޭ. އެހެންމަ ރޯދައިން ހުރެގެން އަދާ ނުކުރެވޭ ކަންތައްތައް އެބަ ހުރި. އެހެންމާ އެ ކޮންމެ ޙައްޤުވެރިޔަކަށް އޭނާގެ ޙައްޤު އަދާ ކުރަން އަންގަވާފަ މިއޮތީ. ދެން ހުރި ދުވަސްތައް މަނާ ކުރައްވާފަ ހުރި ދުވަސްތައް ދެން ހުރި. މީ މަނާ ކުރެވިގެންވާ ރޯދަތައް މި ބަޔާންވެގެން މިދިޔައީ. ފިރިމީހާ، ޝޭޚް، ފިރިމީހާ. ފިރިމީހާ ހާޒިރުވެ ހުއްޓަ އަނބިމީހާ ސުންނަތް ރޯދައިން ހިފުން މަނާ. ސުންނަތް ރޯދައިން ހިފުން މަނާ ފިރިމީހާ ހާޒިރުވެ ހުއްޓަ އޭނާގެ ހުއްދަޔަކާ ނުލައޭ. ދެން މިސާލަކަށް މިތާނގަ ބައެއް އަންހެނުން ޝަކުވާ ކުރާނެ އޭ ކީއްވެގެން ހޭ؟ އަސްލު ހަގީގަތުގަ މިކަންތައް މި ސުވާލުތައް ހިތުގަ އުފެދެނީ މި ފިރިންނަށް ކިޔަމަންތެރިއެއް ނުވެވޭ އަޅުގަނޑުމެންނަކަށް. ފިރިންނަށް ކިޔަމަންތެރިވާން ޖެހޭ މިވަރަކަށް އެއީ ފިރިމީހާގެ ޙައްޤު އަޅުގަނޑުމެންނަކަށް ނޭނގޭ ކިހާވަރެއްގެ ޙައްޤެއްކަމެއް ޝަރީޢަތުގަ ފިރިމީހާ ދެއްވާފަ ވަނީ. ކިހާ މަތިވެރި މަޤާމެއްކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭ. އެހެންމާ އެހެންވެގެން އެ ސުވާލުތައް އުފެދެނީ. އޭނާ ހުއްޓަ އޭނާ ކައިރިން ތިމަންނަ ހުއްދަ ނަގަން ޖެހޭނެ އެއްޔޭ އަޅުކަމެއް ކުރަން. އޭތި ފުރަތަމަ ހިތަށް އަރާނެ، އަޅުގަނޑަށް އެނގޭ އެ ހިތަށް އަރާނެ ކަން ވެސް. އެހެންވެގެން އަޅުގަނޑު އިތުރު މީހަކު އިތުރު ސުވާލެއް ކުރުމުގެ ކުރިން އަޅުގަނޑު އެ ވާހަކަ މި ބުނެލީ ކުރީ ބައިގަ. ކޮންމެއަކަސް ހިތަށް އަރާނެ މި. އެހެން މި ވަނީ މި ބުނާހެން ވީމާ، ފިރިމީހާ އެކަން އިޙްތިރާމް ކުރަން ޖެހޭ ވަރަކަށް އަޅުގަނޑުމެން މި މުޖުތަމަޢުގަ އަނބިންނެއް އިޙްތިރާމެއް ނުކުރޭ ފިރިންނަކަށް. ބައެއް ނޫން އެއީކީ ހަމައެކަނި އެކަލަ އަންގަވާފަ އޮންނާތީ ޢަޤުދު ކޮށްލައިގެން މި ތިބެނީ. ޢަޤުދު ކޮށްލައިގެން މި ތިބެނީ މީ ކިހާވަރެއްގެ ޢަޤުދެއްކަމެއް ނޭނގެ ހަގީގަތުގަ. ހާދަ ބޮޑު ޢަޤުދެކޭ މީ. ވަރަށް ބޮޑު މީސާޤެއް މީ، ޢަހުދު ކަށަވަރެއް މީ، ވަރަށް ބޮޑު. އެހެންމާ އެ އަނބިމީހާ ވިސްނަން ޖެހޭނެ، އަނބިމީހާ ފިރިމީހާ އަދާކުރަން ޖެހޭ ޙައްޤުތައް ވަރަށް ބޮޑު. އެހެންމާ މިއޮތީ ޙަދީޘްގަވެސް މި އޮންނަނީ، މީހަކު މީހަކަށް ސަޖިދަ ކުރުމަށް ތިމަން ކަލޭގެފާނު އަމުރު ކުރެއްވި ނަމަ، އަނބިމީހާ ފިރިމީހާ ސަޖިދަ ކުރުމަށް ތިމަން ކަލޭގެފާނު އަމުރު ކުރެއްވީމުއޭ. އެއީ އަނބިމީހާގެ މައްޗަށްވާ ފިރިމީހާގެ ޙައްޤު ބޮޑުކަމުންނޭ. ބޮޑުކަމުންނޭ އެއީ. މިހާރު މިތާނގަ ކީއްވެގެން އަސްލު މީގެ ޙިކުމަތެއް އެބައިން، އަނބިމީހާ ފިރިމީހާގެ ހާޒިރުގަ، ފިރިމީހާ ހާޒިރުވެ ހުއްޓަ ފިރިމީހާގެ ހުއްދައެއް ނެތި ސުންނަތް ރޯދަ ހިފުން އޮތީ މަނާ ކުރައްވާފަ. އޭގެ އެބައިން ޙިކުމަތެއް. އެއީ މިސާލަކަށް އަނބިމީހާ ރޯދައިން ހުއްޓަ ފިރިމީހާ އެ ކާވެނީގެ ގުޅުމަށް އޭނާ ބޭނުން ޖެހިދާނެ. ކާވެނީގެ ގުޅުމަށް އޭނާ ބޭނުން ޖެހިދާނެ. އެ ހާލަތުގަ އަނބިމީހާއަށް އޭނާ އަމުރު ކުރީ މިސާލަކަށް ރޯދައަށް ހުއްޓަ ރޯދަ ދޫކޮށްލަން، ރޯދަ ދޫކޮށްލަން ޖެހޭނެ. އޭނާ ޖެހޭނެ ރޯދަ ދޫކޮށްލަން. ވާޖިބު އޭނާ ރޯދަ ދޫކޮށްލުން އެ ހާލަތުގަ. ވާޖިބު ވާނެ އޭނާ އެ ރޯދަ ދޫކޮށްލުން، ދޫކޮށްލާފަ ފިރިމީހާގެ އެ އެދުމަށް އިޖާބަ ދިނުން. ފިރިމީހާގެ އެދުމަށް އިޖާބަ ދިނުން. އެއީ ފިރިމީހާ އެކަމަށް ބޭނުން ޖެހިފައިވާ ހާލު ފިރިމީހާ އަނބިމީހާ ގޮވާލީމާ، އަނބިމީހާގެ ކިބާގެ ޝަރުޢީ ޢުޛުރެއް އެކަން މަނާވެގަންނާނެ. ޝަރުޢީ ޢުޛުރެއް ނެތް ހާލުގަ އަނބިމީހާ އެކަން މަނާވެގެން ހުރީ، އެ ހާލަތުގަ ފިރިމީހާ ރުޅިއައިސްގެން ވާ ހާލުގަ އޭނާ އެ ރޭ ނިދާފި ކަމުގަ ވާނަމަ، ހެނދުން ވާންދެން މަލާއިކަތް ބޭކަލުން އޭނާ ލަޢުނަތް ލައްވާނެ އަނބިމީހާޔަށް. ހެނދުން ވާންދެން މަލާއިކަތް ބޭކަލުން. އެހެންމަ އެ ކަންތައްތަކަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އެހެންމަ އަނބިމީހާ ކޮބާ އޭގެ ލަދުވެތިކަމެއް ނެތެއްނު. އަނބިމީހާ ކޮންމެ ގޮތެއް ވިޔަސް ޠަބީޢީ ގޮތުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިރިމީހާ ކިޔަމަންތެރި ވާ ގޮތަށް ލައްވާފަ ހުރީ ވެސް. ޠަބީޢީ ގޮތުން ވެސް، އުފެއްދެވުން ވެސް. އޭނާގެ އުފެއްދެވުން ވެސް ﷲ ލައްވާފަނީ ފިރިމީހާ ކިޔަމަންތެރި ވާންޖެހޭ ވާ ގޮތަށް. އޭނާ ގަބޫލު ވެސް ކުރާނެ ކަން. އެ ގަބޫލު ވެސް ކުރާނެ ފިރިމީހާ ތިމަންނަ ކިޔަމަންތެރި ވާންޖެހޭނެ ކަން، ފިރިމީހާކަން ބޮޑު މީހަކީ އާއިލާގެ. އެމަ ފިރިމީހާގެ ހުއްދަ ނެގުމަކީ ލަދުވެތި ކަމެއް ނޫނޭ އެއީކީ. ފިރިމީހާ ކައިރިން އަހަރެން މާދަން ތިމަން ރޯދަ، ފިރިމީހާ އޭނަ ދެކެ ލޯބިވާ ކަމުގަ ވާ ނަމަ، ފިރިމީހާ ހުއްދަ ނުދީއެއްވެސް ނުހުންނާނެ ހަގީގަތުގަ. މިސާލަކަށް އަނެއް ދުވަހު އޭނަ އަދި އެ ކާވެނި ގުޅުމަށް އޭނަ ބޭނުން ވެއްޖެ ކަމުގަ ވީ ނަމަވެސް އޭނަ ކެތްތެރި ވާނެ. އޭނަ ރޯދައަށް ބަހައްޓާފަ އެ ދުވަހު. އެމަ ހުއްދަ ނަގައިލުމަކީ ލަދުވެތި ކަމެއް ނޫން، އެއީކީ ރީތި ކަމެއް ހަމަ އެއީ. އަދި ފިރިމީހާ އުފާވެސް ވާނެ އޭނަ އެ އިޙްތިރާމު ދިނީމާ. އަދި ކާވެނީގެ ގުޅުން ބަދަހިވެގެންދާ ޒަރީޢާއަކަށް ވެސް ވެގެންދާނެ އެ ކަންތައް. އެހެންމާ އެ ކަންތައްތަކަށް ވިސްނަން ޖެހޭނެ ހަގީގަތުގަ. އެހެންމާ އަނބިމީހާ ފިރިމީހާގެ ހާޒިރުގަ އޭނާގެ ހުއްދައެއް ނެތި ރޯދަ ހިފުން ވަނީ މަނާ ކުރައްވާފަ. އާދެ. ދެން ސުވާލަކީ، ރޯދަ ހިފުން ޙަރާމް ވެގެންވާ ދުވަސްތަކަކީ ކޮބައިތޯ؟ އާދެ، ރޯދަ ހިފުން ޙަރާމް ވެގެންވާ ދުވަސްތައް އެބަހަރި ބަޔާންވެފަ. ބައެއް ދުވަސްތައް އެއީ މިސާލަކަށް ދެ ޢީދުގެ ދެ ދުވަސް. އެއީ ފިޠުރު ޢީދު ދުވަހާ އަޟްޙާ ޢީދުގެ ދުވަސް. އަދި އައްޔާމު ތަޝްރީޤުގެ ތިން ދުވަސް. އައްޔާމު ތަޝްރީޤުގެ ތިން ދުވަސް. އެއީ 13، 14، 15. އެއީ ޙައްޖު މަހުގެ. ޙައްޖު މަހުގެ 13، 14، 15. އެއީ އައްޔާމު ތަޝްރީޤުގެ ތިން ދުވަސް. އެ ދުވަހުތަކާ ބެހޭ ގޮތުން ޙަދީޘް ކުރައްވާފަވަނީ އެއީ أيام أكل وشرب. އެއީ وذكر الله عز وجل. އެއީ ކެއުމާ ބުއިމާ ﷲ އަށް ޒިކުރު ކުރުމުގެ ދުވަސްތަކެކޭ. އެއީ ކެއުމާ ބުއިމާ ﷲ އަށް ޒިކުރު ކުރުމުގެ ދުވަސްތަކެކޭ. ދުވަސްތަކުގަ ރޯދަ ހިފުން އޮތީ މަނާ ކުރައްވާފަ. އެއީ އުފާ ފާޅުކުރާ ދުވަސް، މުސްލިމުން އުފާ ފާޅުކުރާ ދުވަސްތަކެއް އެއީ. އެހެންމަ އެ ދުވަސްތަކުގަ ރޯދައަށް ހުރީމާ އެ އުފަލާ ފުށުއަރާ އެބަ. އުފަލާ ފުށުއަރާ އެބަ. އެހެންމަ އެ ރޯދަތައް ހިފުން މަނާ ކުރައްވާފަނީ، އެ ދުވަސްތަކުގެ ރޯދަ ހިފުން. އައްޔާމު ތަޝްރީޤުގެ ރޯދަ ހަމައެކަނި ހިފޭނީ ޙައްޖުވެރިޔާ އެ ހަދުޔު ނުލިބޭ މީހާ، ކަތިލަން ހަދުޔު ނުލިބޭ މީހާ. ޙައްޖުވެރިޔާ އޭނާޔަށް ހަދުޔު ނުލިބުނު ކަތިލާކަށް، އެހެން ވެއްޖެ އޭގެ ކައްފާރާއެއް ގޮތުގަ އޭނާ ޖެހޭނީ ތިން ރޯދަ ހިފަން. އޭނާއަށް އެ އައްޔާމު ތަޝްރީޤުގެ ތިން ދުވަސް ހިފޭނެ، ތިން ރޯދަ. އޭނާއަށް ހުއްދަ ކުރައްވާފަ އޮތީ. އެނޫން މީހުންނަށް މަނާ އެ ދުވަސްތަކުގަ ރޯދަ ހިފުން. އެނޫން މީހުންނަށް މަނާ. ދެން އޮތީ ޔައުމު ޝައްކް. ޝައްކުގެ ދުވަހު ރޯދަ ހިފުން. އެއީ 30 ވަނަ ވިލޭރޭ އެއީ. 30 ވަނަ ވިލޭރޭ ހަނދު ފެނިފަ އޮވެދާނެ ކަމަށް ބަލާފަ. ފަހަރެއްގަ ހަނދު ފެނިދާނެޔޭ، ފެނިފަ، ވިލާތަކާ ހުރެ ނުފެނި ހަނދު އިނދެދާނެ، އެހެންމާ ހަނދު ފެނުނު ކަމަށް ފަހަރެއްގަ ވެދާނެ، އެހެންމާ އިޙްތިޔާޠަށްޓަކާ ތިމަންނަ މާދަމާ ހުންނާނެ ރޯދަޔަށޭ. އޭނާއަށް މަނާ އެ ދުވަހު ރޯދަ ހިފުން. ޔައުމު ޝައްކުގެ ދުވަހުގަ، ޔައުމު ޝައްކުގެ ދުވަސް އެއީ 30 ވަނަ ދުވަސް އެއީ ދޯ އެއީ. 30 ވަނަ ވިލޭރޭ ވީމަ ވާނީ 30 ވަނަ ދުވަހު. 30 ވަނަ ދުވަހު ރޯދައަށް ހިފުން ޔައުމު ޝައްކު އެއީ. އެހެންމާ އެ ދުވަހު ރޯދައަށް ހިފުން މަނާ، އާދަކޮށް ރޯދަ ހިފާ މީހަކުގެ އެ އާދައިގެ މަތިން އެ ހިފާ ރޯދަޔާ ދިމާވެއްޖިޔާ މެނުވީ. މިސާލަކަށް ހޯމަ ބުރާސްފަތީގެ ރޯދަ ހިފާ މީހެއް، ހޯމަ ބުރާސްފަތީގެ ރޯދަ ހިފާ މީހެއް އޭނާގެ އެ ރޯދަޔަކާ ދިމާވި އެ ދުވަސް، ހޯމަ ދުވަހަކާ ދިމާވި. ނުވަތަ ބުރާސްފަތި ދުވަހަކާ ދިމާވި އެ ދުވަސް. އޭނައަށް ހިފޭނެ އެ ދުވަހުގެ ރޯދަ. އޭނައަށް ހިފޭނެ ދުވަހުގެ ރޯދަ. ނުވަތަ ދެ ދުވަހުން އެއްދުވަހު ރޯދަ ހިފާ މީހާގެ އެ ރޯދަ ހިފާ ދުވަހާ އެ ދުވަސް ދިމާވެއްޖިޔާ، އޭނައަށް ވެސް ހިފޭނެ އެ ރޯދަ. މާނައަކީ އާދަކޮށް ރޯދަ ހިފާ މީހާގެ އެ އާދައިގެ މަތިން އޭނާ އެ ހިފާ ރޯދަޔާ ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާ އެ ޝައްކުގެ ދުވަހުގެ ރޯދަ ހިފޭނެ. އެ ނޫން މީހަކަށް ހަމަ ހުރެ ހުރެފަ އެ ދުވަހުގެ ރޯދަޔަކަށް ނުހުރެވޭނެ އޭނާއަކަށް. އޭނާއަކަށް ނުހުރެވޭނެ. އެހެން މީހުންނަކަށް ރޯދަޔަކަށް އެ ދުވަހު ނުހުރެވޭނެ. އެއީ މަނާ ކުރެވިގެން ވާ ދުވަސްތަކަކީ ރޯދަ ހިފުން. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ފިރިހެނުންގެ ކަންފަތް ތޮރުފުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، ކަންފަތް ތޮރުފުން، އަންހެނުންގެ ކަންފަތް ތޮރުފުމާ މެދުވެސް ޢިލްމުވެރިންގެ މެދުގަ އިޚްތިލާފު އުފެދިފަވޭ. އާދެ. އެއީ ދެވޭ ވަރަށް ބޮޑު އަނިޔާއެއް ކަމަށް. އެއީ އެހެންމާ އެ ތޮރުފައިގެން ނުވާނެ ކަމަށް އެއްވެސް ތަނެއް. އެއްވެސް ތަނެއް، ހަށިގަނޑުގެ އެއްވެސް ތަނެއް ގަސްތުގަ ތޮރުފައިގެން ނުވާނެ ކަމަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ. އެހެންނަމަވެސް ކުރީ ޒަމާނުގަ، ﷲގެ ނަބިއްޔާގެ ޒަމާނުގަ އަންހެން ބޭކަނބަލުން ކަންފަތު މުދި ލީކަން ސާބިތު. ކަންފަތު މުދި ލީކަން ސާބިތު. އެއީ އެކަނބަލުންނަށް ﷲގެ ނަބިއްޔާ ޞަދަޤާތް ދިނުމަށް ނަޞޭޙަތްތެރިވެ، ދަރުސް ދެއްވީމާ، އެކަނބަލުންގެ ތެރެއިން ބޮޑު އުރައެއް، ގަހަނާގެ ބޮޑު އުރައެއް ﷲގެ ނަބިއްޔާގެ އުރަފުޅު މައްޗަށް އައިސް ޖެހުނީ، އެކަނބަލުން އެއްލީ ގަހަނާތައް އަޅާ ފުރާފަ، ބޮޑު ކޮތަޅެއް. އާދެ، އާދެ. އުރައެއް. އެ ﷲގެ ނަބިއްޔާގެ އުރަފުޅު މައްޗަށް ޖެހުނީ އޭތީގަ ހުރި ކަންފަތު މުދި. އާދެ. އެ ފަށާ، ކަރުގަ އަޅާ ފަށާ، ކަންފަތު މުންޖާ، އުޅަޔާ، ގިލަފައްޗާ، އެގޮތަށް ގޮސް ކަންފަތު މުދި ހުރިކަން ސާބިތު. އެބަ ކަންފަތު މުދި އިހުއްސުރެ ބޭނުން ކުރަމުން އަންނަނީ ކަންފަތް ތޮރުފައިގެން ލާ ގޮތަށް. އެ ތިއްބާ ގޮތަށް ދާދި ފަހަކުން ތަޢާރަފް ވެގެން މިއައީ ކަންފަތުގަ ތިއްބާ ގޮތަށް. މުދި ތިއްބައިގެން ލާ ގޮތަށް ވަރަށް ފަހަކުން ތަޢާރަފް ވެގެން އައީ. ކުރީގެ އެކަމެއް ނެތް ތިއްބައިގެން ލާ ގޮތަކަށް. އެކަހަލަ މުންޖެއް ނުހުރޭ ކުރިއަކު. ތިއްބާ ކަހަލަ މުންޖެއް. އާދެ. ސްޕްރީން ކަހަލަ އެއްޗިއްސެއް އޭރަކު ނުހުރޭ. އާދެ. އެ ޒަމާނަކު. މި ޒަމާނުގަތާ އެއްޗިހި އުފައްދައިގެން މިއުޅެނީ. އޭރުގަ ހަމަ ކަންފަތް ތޮރުފައިގެން އެންމެ ކުރީއްސުރެ ވެސް މީސްތަކުން ކަންފަތު މުދި ލަމުން އައިކަން ސާބިތުވެގެން މިވަނީ. ކޮންމެއަކަސް އަންހެނުންނަށް އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ އަންހެނުންނަށް ކަންފަތުގެ ފޫޅު ތޮރުފުން ހުއްދަ. ދެން ބައެއް ޢިލްމުވެރިން އެބަ ހުއްދަ ކުރައްވާ ނޭފަތް ތޮރުފުން ވެސް ޒީނަތަށްޓަކާ. އެ ދެން އަންހެނުންނަކީ ޒީނަތުގެ ތެރޭގަ ﷲ ލައްވާފައިވާ ބައެއް. އެކަމަކު އެ ތޮރުފުން ހައްދު ފަހަނަޅާ ގޮސްގެން ނުވާނެ. ބައެއް މީހުން ތޮރުފަމުން ތޮރުފަމުން ގޮސް ނުތޮރުފާކަށް ތަނެއް ނެތް. ހަށިގަނޑުގެ ހުރިހާ ތަނެއް ތޮރުފައިފަ. އެހެންމާ އެއީ ދެން ހައްދު ފަހަނައެޅުން އެއީ. އެ ހައްދު ފަހަނައެޅީމަ އެ ގޯސްވީ އެ ހިސާބުން. އެ ހިސާބުން އެ މަނާވާނެ. އެ ވަރު މަނާވާނެ. ހަމައެކަނި އެ ހުއްދަ ކުރައްވާ ބޭކަލުން ވެސް ހުއްދަ ކުރައްވާފަ ވަނީ ނޭފަތާ ކަންފަތު ފޫޅާ. ނޭފަތާ ކަންފަތު ފޫޅާ. ދެން އެހެން ތަނެއް ހުއްދަ ކުރައްވާފައެއް ނެތް. ދެން އަންހެނުންނަކީ އެ ގަހަނާގެ ތެރޭގަ ﷲ ލައްވާފަވާ ބައެއް. أفمن ينشأ في الحلية فهو في الخصام غير مبين. أفمن ينشأ في الحلية، ގަހަނާގެ ތެރޭގަ ބޮޑުވާ ކުއްޖާ. ގަހަނާގެ ތެރޭގަ ބޮޑުވާ ކުއްޖާގެ ގޮތުގަ ސިފަ ކުރައްވާފަ ވަނީ އަންހެން ކުއްޖާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންމާ އެއީ ގަހަނާގެ ތެރޭގަ ވާ ބައެއް. ދެން ފިރިހެނުންނަކަށް ގަހަނާ އެޅުން، ޒީނަތްތެރިވުން އެއީ ދުނިޔޭގަ ﷲ ލައްވާފަވާ ކަމެއް ނޫން އެއީކީއެއް. ޒީނަތްތެރިވުން ފިރިހެނުންނަށް އޮތް ކަމެއް ނޫން އެއީކީއެއް. އެހެންމާ ފިރިހެނުންނަކަށް ހުއްދައެއް ނުވާނެ ކަންފަތް ތޮރުފުމެއް. ކަންފަތް ތޮރުފާ މުދިލުމެއް. އަންހެނުންނާ ވައްތަރު އޭރުން އެ ވަނީ. އަންހެނުންނާ ވައްތަރުވުން މަނާ ކުރައްވާފަ ވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. ފިރިހެނުންނަށް އަންހެނުންނާ ވައްތަރުވުން މަނާ ކުރައްވާފަ ވަނީ. އެހެންމާ އެ އަންހެނުންނާ ވައްތަރުވެ ގަންނަނީ އޭނާ ކަންފަތު މުދިލައިގެން. އެހެންމާ އެ މަނާވާނެ ކަންފަތު މުދިލުން ފިރިހެނުންނަށް. އެހެން ތަނެއް ތޮރުފުން ވެސް. ދެން މިއަދު އެ ފިރިހެނުން ވެސް އެ ތިބެނީ އެތަން މިތަން ތޮރުފައިގެން މުދިލައިގެން. ދެން އެ ކޮންމެ ގިނަ ފަހަރަށް ދެން މުސްލިމުންނެއް ވެސް ނޫން. މުސްލިމުން ވެސް ދެން މިހާރު އެމީހުން އެ އުޅޭ ގޮތް ރީތިވެގެން މުސްލިމުން ވެސް އެބަ ތަންތަން ތޮރުފާ އެބަ. މުސްލިމުން ގޮތުގަ ތިބެ ވެސް. އެކަމަކު ވަރަށް ހުތުރު ކަމެއް ހަގީގަތުގައި. ޝައިޠާނާ އެކަންތައްތައް ޒީނަތްތެރިކޮށްދިނީމާ އެކަންތައްތައް އެއޮތީ ރީތިވެފަ. ހަގީގަތުގައި ޝައިޠާނާ އެ ޒީނަތްތެރި ކުރަނީ އެ ގޮތަށް ތަންތަން ތޮރުފައިފަ ތިބޭ ފިރިހެނުންނަށް ޠަބީޢީ ގޮތުން އެހެން މީހުން ނުރުހޭނެ ހަގީގަތުގަ. ބަލާބަލާށޭ އޭނާ. އެގޮތަށް އެހެން ވާނެ ހިތަށް އަރާނެ ކަހަލަ އެއްޗެއް. އެއީ ޠަބީޢީ ގޮތުން ގަބޫލެއް ނުކުރެވޭ، ޠަބީޢީ ގޮތަކުން ވެސް މީހުންނަކަށް ގަބޫލެއް ނުކުރެވޭ އެއީ ރަނގަޅު ކަމެއް ކަމަކަށް. އޭނާ ހެރިކޮށްގެން ރަނގަޅު ކަމެއް ކަމަކަށް. އެހެންމާ އެ ފިރިހެނުންނަށް އެ ތޮރުފުން އެ ހުއްދައެއް ނޫން އަސްލު. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ރޯދަ ވީއްލާނެ ކާއެއްޗެއް ނުވަތަ ބޯއެއްޗެއް ނުލިބުނު މީހާ ހަދާނީ ކިހިނަކުންތޯ؟ އާދެ، ރޯދަ ވީއްލާނެ، ފުރަތަމަ ރޯދަ ވީއްލުމަށް މި އިންނަނީ ރުޠަބު. އާދެ. ރުޠަބު ކަދުރު. ރުޠަބު ކަދުރަކީ އެއީ އިހަލުގަ މި ހުންނަ ކަދުރު ފާވީމާ އެ ބަދަލުވި ރުޠަބަށް. އާދެ. އިހަލުގަ އަޅުގަނޑުމެންނަށް ވެސް ފެންނާނެ އިހަލުގަ ހުންނަ ކަދުރު. އެއަށް ކިޔަން ރޯ ކަދުރޭ އަޅުގަނޑުމެން ދިވެހިން. ރޯ ކަދުރު. އޭތި އިހަލުގަ އިނދެގެން ފާވާނެ. އިހަލުގަ އިނދެގެން ފާވާނެ. ފާވެލީމާ އެ ބަދަލުވީ ރުޠަބަށް. ދެން އޭތި ފުރިޖުނުކޮށްފިއްޔާ އެ ނުބެހެއްޓޭނެ، ކުނިވާނެ. ކުނިވާނެ އޭތި ފުރިޖުކޮށްފަ، އޭތި ރައްކާ ކުރަންޏާ ރައްކާކޮށްފަ ބެހެއްޓޭނެ ފުރިޖުކޮށްފަ. އެހެންނޫން ކުނިވާނެ. އެކަމަކު އެއީ އެންމެ މީރު ކަދުރު އެއީ. އެންމެ މީރު ކަދުރު އެއީ ރުޠަބު ކަދުރު. ކުޑަކޮށް ފާވެލާފަ އިންނާނެ، އެއްކޮޅު ފާވެލާފަ އިންނާނީ. އެ ރުޠަބު ކަދުރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަދި އެކަލޭފާނު ރޯދަ ވީއްލެވި. އަދި ރުޠަބު ކަދުރުން ރޯދަ ވީއްލަން އަންގަވާފަ ވަނީ. ރުޠަބު ކަދުރު ނުލިބިއްޖެ ކޮންމެ ވައްތަރެއް ކަދުރުން ވެސް ފުދޭނެ. ކޮންމެ ވައްތަރެއް ކަދުރަކުން ވެސް ފުދޭނެ. ދެން އެކަލޭފާނު ޙަދީޘްފުޅު ކުރައްވަނީ އެ ކަދުރުކޮޅެއް ރޯދަ ވީއްލަން ނުލިބިއްޖެ މީހާ އޭނާ ފެންފޮދަކުން ރޯދަ ވީއްލާށޭ. ފެންފޮދަކުން ރޯދަ ވީއްލާށޭ. އެހެންމަ ފެންފޮދަކުން ދެން އޭނާ ރޯދަ ވީއްލާނެ. އެންމެ ފުރަތަމަ ކާއެއްޗިހިތަކެއް އަރުތެރެއަށް ދުއްވާލުމުގެ ކުރީގަ އެ ކަދުރުކޮޅު އަސްލު އޭގެ ފައިދާތައް ވެސް އެބަހުރި މިއަދު މީހުން މީސްތަކުން ބަޔާންކޮށްފަ، ޑޮކްޓަރުން ވެސް ބަޔާންކޮށްފަ އެބަހުރި އޭގެ ފައިދާތައް. އެންމެ ފުރަތަމަ މައިދާއަށް މި ދުއްވާލަނީ ކަދުރުކޮޅެއް އޭގެ ހުސްބަނޑާ ހުރެ. ހުސްބަނޑާ މިހިރީ އޭގެ. އާދެ. ކާއެއްޗިތަކެއް ކުއްލިއަކަށް އަޅާގަތީމަ ޞިއްޙީ ގޮތުން ގެއްލުންތަކެއް އެބަ ކުރިމަތިވޭ އޭނާ. އަދި ފާޅު ނުވި ކަމުގަ ވިޔަސް، ބައެއް ފަހަރު ފާޅު ނުވި ކަމުގަ ވިޔަސް، ޞިއްޙީ ގޮތުން ގެއްލުންތަކެއް ކުރިމަތިވޭ ކުއްލިއަކަށް ކާއެއްޗިތަކެއް އަޅާގަތީމަ. އެގޮތަށް މައިދާ ހުސްކޮށް ބަހައްޓާފަ އެއްދުވަސް ހަތަރު ދަމު މިހިރީ ހުސްކޮށް ބަހައްޓާފަ، ހުސްކޮށް ބަހައްޓާ ކުއްލިއަކަށް އެ ކާއެއްޗިތަކެއް ފޮނުވާލީމަ. އެހެންމަ ކަދުރު އެއީ އެންމެ ރަނގަޅު އެތި އެންމެ ފުރަތަމަ ފޮނުވާލާ، ހަމަޖައްސާލާ، ބަނޑުތެރެ ހަމަޖައްސާލާ. ދެން ކަދުރުކޮޅެއް ނުލިބިއްޖެޔާ ފެންފޮދެއް. ފެންފޮދަކުން އަރުތެރެ ތެއްމާލާފަ ދެން ކާއެއްޗެއް ކާނީ. ދެން ކާއެއްޗެއް ކާނީ. ކާން ބޭނުމިއްޔާ. އާދެ. އާދެ، އެ ދެން ކާއެއްޗެއް ރޯދަ ވީއްލަން ނުލިބިއްޖިއްޔާ ފެންފޮދަކުން ކާއެއްޗެއް ނޫން ހަގީގަތުގަ މިތާނގަ މުރާދަކީ ކަދުރުކޮޅެއް. ކަދުރު ނުލިބިއްޖިއްޔާ ފެންފޮދަކުން ރޯދަ ވީއްލާފަ ދެން އެހެން ކާއެއްޗެއް ކާނީ. މިސާލަކަށް ކަދުރެއް ނެތް. ފެން އެބަހަރި. އެކަމަކު ކާއެއްޗިހި ވެސް އެބަހަރި. ދެން އޭނަ ރޯދަ ވީއްލާނީ ކާއެއްޗިހިންތޯ؟ ފެންފޮދުން ރޯދަ ވީއްލާނީ. ރޯދަ ވީއްލާފަ ދެން ކާއެއްޗިހި ކާނީ. އާދެ. ދެން ކާއެއްޗިހި ކާނީ. އާދެ. ޝޭޚް، ދެން މި ސުވާލާ ގުޅިގެން މި، އަނެއް، މި އަޅުގަނޑުމެން ރާއްޖޭގަ މި ރޯދަ ވީއްލާއިރުގަ މި ކޯދޮވުން. ކޯދޮވުން ދެއްތޯ؟ ކުރީއްސުރެ ފަށައިގެން ވެސް. އެގޮތަށް އެބަ ދެން މި ފެންފޮދުގެ ބަދަލުގަ ކަދުރު މިސާލަކަށް ނެތްކަމަށް ވެއްޖިއްޔާ ކޮންމެސް ފޮނި އެއްޗަކުން. އެހެން ވެސް ދެން ބައެއް ޢިލްމުވެރިން އެބަހުރި ވިދާޅުވެފަ. ރޯދަ ވީއްލަނީ. ފޮނި އެއްޗަކުން ވީއްލާލާށޭ. އެކަމަކު އެ ދެން ކަދުރު ނެތިއްޖިއްޔާ އޮތީ ހަމަ ފެނުން ވީއްލާށޭ. މިހާރު ޙަދީޘްގަ ސީދާ ޞަރީޙަ ޢިބާރާތުން އޮތީ އައިސްފަ، ކަދުރު ނެތިއްޔާ ފެނުން ރޯދަ ވީއްލާށޭ. ދެން ކޯދޮވުމުގެ މައްސަލަ. މިހާރު ދެން ކޮންމެ ގޮތެއް ވެސް އަނގަ ތަޣައްޔަރުވެފަ މި ހުންނަނީ ދޯ ރޯދަ ވީއްލާއިރުގަ. ދެން ހުސްބަނޑާ ހުރުމުގެ ސަބަބުން އަނގަޔަށް ތަޣައްޔަރުކަން ވެރިވޭ އެބަ. ދެން ޙަދީޘްގައި އެބައިން އެ އަނގައިގެ އުފެދޭ ވަސް، ރޯދަވެރިޔާގެ އަނގައިގެ އުފެދޭ ވަސް. لخلوف فم الصائم أطيب عند الله من ريح المسك. ގޮމަކަސްތޫރިއަށްވުރެ މީރުވަސް ދުވޭ ﷲ ގެ ޙަޟްރަތުގަ އެ ވަހުގަ. އާދެ. އެ ރޯދަޔަށް ހުރުމުގެ ސަބަބުން އެ އުފެދުނީ އޭތި ހުސްބަނޑާ ހުރުމުގެ ސަބަބުން. އާދެ. ދެން އަޅުގަނޑުމެންނަސް ވަރަށް ގިނަ މީހުންނަށް ކުރިން އެނގޭނެ ކަންނޭނގެ މި އަސްލު ހެނދުނަށް މި ހޭލަނީ ނޫން. ހޭލާފަ ފެންފޮދެއް ބޯން އެބަ ޑޮކްޓަރުން ވެސް ވަޞިއްޔަތް ކުރޭ. ފުރަތަމަ ފެންފޮދެއް ބޯން. އާދެ. އަނގަ ދޮވުމުގެ ކުރިއަށް. އަނގަ ދޮވުމުގެ ކުރިއަށް ވަރަށް ގިނަ ވިޓަމިންތަކެއް ހަށިގަނޑަށް ދާ ކަމަށް. އޭގެ ސަބަބުން. އާދެ. އަނގަ ނުދޮވެ ފެންކޮޅެއް ބޯން ދަތްވެސް ނޫނގުޅާ. ދަތްވެސް ނޫނގުޅާ ފެންފޮދެއް ބޮއެފަ ދެން ގޮސް ދަތް އުނގުޅާ ރީތިކޮށް އަނގަތެރެ ސާފު ކުރާނީ. ފެންފޮދެއް ފުރަތަމަ ބޯން. އެހެންމަ މި ރޯދަވެރިޔާ ވެސް އެގޮތަށް ހުރެފަ ފުރަތަމަ ފެންފޮދެއް ބުއީމަ އެކަމާއެކުގަ އެ ވިޓަމިންތައް ހުންނާނެތާ ހަމަ. އާދެ. އެހެންނު، އެ ވިޓަމިންތައް ހުންނާނެ. އެހެންމަ ރޯދަ މިސާލަކަށް ކޯދޮވުނީމަ އެބަ އެ ދިޔައީ. އެހެންމަ ކޯދޮންނާނެ ކަމެއް ނެތެއްނު. ދެން ކޯދޮވުމަކީ އެއީ ކޮންމެ ގޮތެއްވިޔަސް އަޅުގަނޑުމެން އަމިއްލަ ކުރާ ކަމެއް އެއީ. އެއީ ސުންނަތަކުން ސާބިތު ކަމެއް ނޫން އެއީކީއެއް. ދެން ބައެއް މީހުން އަސްލު އޭރު ދެކެނީ މި ބުނާހެން އަސްލު އަނގައިގެ ތަޣައްޔަރުކަން އުފެދިފަ ހުރީމާ އަނގަ ސާފުކޮށްލަނީ މި ކާއެއްޗެއް ކެއުމުގެ ކުރިއަށް. އެކަމަކު މިހާރު ދެން ވަރަށް ގިނަ މީހުންނަށް އަނެއްހެން ސްކޫލަށް ކިޔަވާލާފަ ހުރި މީހަކަށް ވެސް އެނގޭނެ އެ ގޮތަށް ހުސްބަނޑާ ހުރެ އަނގައިގެ އެ އުފެދޭ ތަޣައްޔަރުކަން އެ އަނގަޔަށް ދުއްވާލުންކަން އެންމެ ރަނގަޅީ. އަނގަޔަށް ދުއްވާލުންކަން އެންމެ ރަނގަޅީ. އެ ދެން މިހާރު އެނގޭނެ އަޅުގަނޑުމެން ގިނަ މީހުން، ވަރަށް ގިނަ މީހުންނަށް ދެން އެއްގޮތަކަށް ވެސް މި ބާވަތުގެ ކަމެއް ނޭނގޭ މީހަކަށް ފިޔަވާ. އަދި ކޮންމެއަކަސް އެ ކޯދޮވުނީމަ އެބައި ދިޔައީ. އެމަ ކޯދޮންނާކަށް ކޮންމެހެން ނުޖެހޭނެ. ކޯދޮންނާކަށް ނުޖެހޭނެ. ދެން ކޯ މި ދޮންނަނީ އަސްލު މިހެން ވީމަ، އަޅުގަނޑަށް ހީވަނީ މީހުން ނަގާގެ ހުންނަ ތަޣައްޔަރުކަން ފިލުވާލަން ކާއެއްޗެއް ކާން ފެށުމުގެ ކުރީގަ. އެ ފިލުވާލާކަށް ކޮންމެހެން ނުޖެހޭ. އެމަ ކޯދޮންނާކަށް ނުޖެހޭނެ. ހަމަ ކަދުރުން ރޯދަ ވީއްލީމަ ނިމުނީ، ކަދުރު ނެތިޔާ ފެންފޮދަކުން ރޯދަ ވީއްލާފަ. ދެން ކާން ފެށީމަ ނިމުނީ ބިސްމިއްލާހި ކިޔާފަ. އާދެ. އާދެ. ޝޭޚް، ދެންމެ ސުވާލަކީ މި ޙައިޟު ވެފަވާ އަންހެނަކު އެ މިސްކިތެއްގަ މަސައްކަތު މީހެއްގެ ގޮތުގަ ވަޒީފާ މި އަދާކުރަނީ. ދެން އޭނަގެ އެ ވަޒީފާ އަދާކުރާ މިސްކިތުގަ މި އޭނަ އެކަނި މި ހުންނަނީ އަންހެނުންގެ ބައިގަ. ދެން ފިރިހެނުންގެ ބައިގަ އެއް ފިރިހެނަކު. މި ހާލަތުގަ މިސާލަކަށް އެ ފިރިހެނުންގެ ބައިގަ ހުންނަ މީހާ މިސާލަކަށް ޗުއްޓީ ނަގާކަން ވެއްޖިޔާ، އެ އަންހެނުންގެ ބައިގަ މި ހުންނަ މީހާ މި ޖެހެނީ ކޮންމެ ގޮތެއް ވިޔަސް މިސްކިތަށް ހާޒިރުވާން، މިސްކިތް ސާފު ކުރުމަށްޓަކާ. އިނގޭތޯ؟ އެހެން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ މި މިސްކިތް ސާފު ކުރުމަށް މިސްކިތުގަ މި މަޑުކުރަން އެބަޖެހޭ. ކިހިނެއްތޯ އެކަން ހުއްދަ ވާނެތޯ؟ އާދެ، އޭނާ އެއްގޮތެއްވެސް ނެތިއްޔާތާ މި ކަމެއް އަދި މަނާ ކުރެވިފައިވާ ކަމެއް ހުއްދަވެސް މިވަނީ. އެއްވެސް ގޮތެއް ނެތި މަޖުބޫރީ ހާލަތު ޖެހިގެން. މިހާރު އެތާނގަ ނާދޭ މަޖުބޫރީ ހާލަތެއް. ފުރަތަމަ ކަމަކީ ވަޒީފާ އޭނަ ނަގާފަ ހެރީ އޭނަގެ އަމިއްލަ އިޚްތިޔާރުން. ވަޒީފާ އޭނަ ހޯދީ އަމިއްލަ އިޚްތިޔާރުގަ. ވަޒީފާއަކީ އިޚްތިޔާރީ އެއްޗެއް އެއީ، މަޖުބޫރީ އެއްޗެއް ނޫން އެއީކީ. މަޖުބޫރީ އެއްޗެއް ނޫން އެއީކީ ވަޒީފާއަކީ، ވަޒީފާއަކީ އިޚްތިޔާރީ އެއްޗެއް. އެމަ ވަޒީފާ މިހާރު އަޅުގަނޑުމެން މިސްކިތްތަކުގެ ވަޒީފާއަށް ބަލާއިރުގަ، ކޮންމެ މީހަކު ވެސް ޒުރޫރީ ކަންތައްތަކެއް ހުންނާނެ އޭނަގެ. އޭނާ އެ ޒުރޫރީ ކަންތަކުގަ ދިޔާމާ، އެ ކަމާ ބެހޭ ފަރާތްތަކުން އެބަ ބަދަލުގަ އެހެން މީހަކު އެބަ ހަމަޖައްސާ އެބަ. މިސާލަކަށް އިމާމް މީހާ ކުއްލިއަކަށް ތަނަކަށް ދާން ޖެހިއްޖިޔާ، ބަދަލުގަ އިމާމުން އެބަ ހަމަޖައްސާ އެބަ. ދެން މިސާލަކަށް އަންހެނާޔަށް އެ ހާލަތު އެބަ އާދޭ، އެހެންމަ އަންހެނާޔަށް އެ ހާލަތު އައިމާ، އޭނާ މިސާލަކަށް ދިޔާމަ އިތުރު މީހަކު ނެތިއްޔާ، އޭނާގެ ބަދަލުގަވެސް މީހަކު ހަމަޖެއްސެން ޖެހޭނެތާ. މީ އަދި ދީނީ ކަމެއް. މީ އަދި ދީނީ ކަމެއް މީ. މިހާރު ދީނީ ކަމެއް ގޮތުގަ މިކަން މި ކަނޑައެޅިފަ. އެހެންމަ މިސާލަކަށް އަނެއް މިސްކިތަށް އަންހެނާ ވަދުން ކޮންމެ ގޮތެއް ވިޔަސް މަނާ ހައިޟުވެރި އަންހެނާ. ހައިޟުވެރި އަންހެނާ. އެކަން އަޅުގަނޑުމެންނަށް އެނގޭ، އާއިޝަތުގެފާނަށް އެއްދުވަހަކު ﷲ ގެ ނަބިއްޔާ ވިދާޅުވީ، އެކަލޭގެފާނަށް ކޮންމެސް އެއްޗެއް ގެނެސް ދެއްވުމަށް މިސްކިތުގައި. މިސްކިތުގައި ކޮންމެސް އެއްޗެއް އެކަލޭގެފާނަށް ގެނެސް ދެއްވުމަށް. އެކަމަނާ ވިދާޅުވީ، މިސްކިތާ އެކަމަނާގެ ކޮޓަރިކޮޅާ އިނީ ހަމަ ޖެހިފަ. ފޮތިގަނޑަކުން އިންނަ ނިވާކޮށްލާފަ. ފޮތިގަނޑަކުން އިންނާނީ ބައިކޮށްލާފަ. ދެން ހަމަ ފޮތިގަނޑު ދަށުން މިހެން އަތް ކޮށްޕާލާފަ މިސްކިތުގަ ހުންނަ އެއްޗިހި ނެގޭނެ. މިހާރު އާއިޝަތުގެފާނަށް އެބައިން އެ ހަމަ އަތްލައްވާފަ، އެ ފަރުދާގެ ދަށުން އަތްލައްވާފަ އޭތި ނެގެން އެބައިން މިސްކިތުން. އެކަމަކު އެކަމަނާ އުޒުރުވެރިވީ، ﷲ ގެ ނަބިއްޔާ ވިދާޅުވީ، ތިމަން ކަމަނާ މި ހުންނެވީ ހައިޟުގައޭ. ހައިޟުވެރިވެފައޭ މިހިރީ ތިމަން ކަމަނާ. އެހިނދު އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވީ ކަމަނާގެ އަތްޕުޅުގައެއް ނޫނެއް ނޫންހޭ ހައިޟު އިނީކީއެއް. މާނައަކީ އަތެއް ނޫނެއް ނޫންހޭ ހައިޟު ވެފަ އިނީކީ. އެމަ އަތްލައްވާފަ ނެންގެވޭނެ ނޫންހޭ އޭތި. މީހާ ވަންނާކަށް ޖެހެނީކީ ނޫނެއް ނޫން ހެއްޔޭ. އެމަ މި ޙަދީޘުން އަޅުގަނޑުމެން އެނގެނީ ކޮންމެ ގޮތެއް ވެސް ހައިޟުވެރި އަންހެނާ އެއްކޮށް މިސްކިތަށް ވަނުން އެ މަނާކަން. އެއްކޮށް މިސްކިތަށް ވަނުން މަނާކަން. އެހެންމާ ހައިޟުވެރި އަންހެނާ އެއްކޮށް މިސްކިތަށް ވަނުން މަނާވެގެން ވާ އިރުގަ އޭނާޔަށް މަތީ ކަމާބެހޭ ފަރާތާ ވާހަކަ ދެއްކެން އެބޮތް ތިމަންނަ މިހިރީ މި ހާލަތުގައޭ، އެމަ ތިމަންނައަކަށް މިސްކިތު ތެރެއަކަށް ނުވަދެވޭނެ، މިސްކިތުގެ ބޭރޭ ތިމަންނަ ފޮޅޭނީ. މިހާރު މިސްކިތު އެތެރެއަށް ތަނު މިސްކިތު ބޭރު ފޮޅޭނެ ނޫން އޭނާޔަށް ހަމަ. ވަޒީފާގެ ކަންތައްތަކުގެ އެއްބައި ނަމަވެސް އެބަ އޭނާއަށް އަދާ ކުރެވޭތާ، މިސްކިތު އެތެރެއަށްތާ އޭނާ ނުވަދެވިފަ މިހިރީ. މި ދީނީ ކަމެއް. އޭނާ މިސާލަކަށް އެކަން ހައްލު ކުރަން ޖެހޭނީ. އޭނައަކީ މުސްލިމެއް ކަމަށް ވާއިރުގަ، އޭނާ އެ ކަންތައް ހައްލު ކުރަން ޖެހޭނީ. މި ސަރުކާރަކުން އަޅުގަނޑުމެން މިތަންތާކުން ކަންތައްތަކެއް އިސްލާހު ކުރާކަށް މާ ބޮޑަކަށް މަސައްކަތެއް ނުކުރާނެ. އެ މީހުންނެއް ނުބުނާނެ ހައިޟުވެރި އަންހެނުންނަށް އެމީހުންނަށް ޗުއްޓީއޭ. އެހެންނެއް ނުބުނާނެ އެމީހުންނެއް. އެ ހައިޟުވެރިވާ އަންހެނާ އޭނާ ގޮސް އެ ވާހަކަ ކަމާ ބެހޭ ފަރާތަށް ދެންނެވީމާ ދެން ބަލާ މަގެއް އެމީހުން ފަހިކޮށްދޭތޯ ނުކޮށްދޭތޯ. އަރަ އޭނާ ބުނެވުނާ ތިމަންނަ މިހާރު އެމީހުން ގަވާއިދެއް ވެސް ހެދުން އެކަށީގެން ވޭ އޭރަށް. އަޅާނުލާ ތިބީމަކާ އެއްކަމެއް ނުވާނެ. އޭރުން ހަމަ ނުބައި ނުބަޔަށް ދާނީ ހުރިހާ ކަމެއް އަޅާނުލާ ތިބީމާ. އެހެންމާ އެ ކަންތައްތަކާ އުޅެގެން ކޮންމެ ކަމެއް ވެސް އެކަމަކާ އުޅުނީމާ އެ ކަންތައް ރަނގަޅުވެގެން ދާނެ، އިސްލާހުވެގެން ދާނެ. އެހެންމަ ކޮންމެ ގޮތެއް ވިޔަސް އެއީ މަޖުބޫރީ ހާލަތެއް ނޫން އެއީކީ. މަޖުބޫރީ ހާލަތެއް ނޫން އެ ކަންތައްތައް އެ ނޫން ގޮތަކަށް ކުރެވެން އެބޮތް. އޭނަ މަސައްކަތް ކުރީމަ އެބަ އެކަން އެނޫން ގޮތަށް ކުރެވެން. އެހެންމަ އެ ގޮތަށް މަސައްކަތް ކުރަން ޖެހޭނީ އެ ނޫން ގޮތަކަށް ވޭތޯ. މަސައްކަތް ކޮށްފަ ނުވީމަތާ ބެލެވޭނެ އަދި މަޖުބޫރީ ހާލަތެއްތޯ ވެސް. އާދެ. އާދެ. ޝޭޚް، ދެންމެ ސުވާލަކީ، ރަމަޟާން މަހު މީހަކު ރޯދަން ހުއްޓާ އޭނާ ހޭނެތުނީއޭ. ދެން އެ ދުވަހުގެ އިރު އޮއްސުމުގެ ކުރިން އެކަމަކު އޭނާ ހޭއަރާފި، އެހެންވެއްޖެ އެ ދުވަހުގެ ރޯދަ ޞައްޙަވާނެތޯއޭ؟ އާދެ، އޭނާގެ ރޯދަ ތީ ދެން އިޚްތިލާފީ މައްސަލައެއް ތީ، އަޅުގަނޑަށް ހީވަނީ އިޚްތިލާފީ މައްސަލައެއްހެން ތީ. މިހާރު އެ ދުވަހުގެ ބޮޑުބައި އޭނާ ހޭނެތިފަ އޮވެއްޖެ ކަމުގަ ވާނަމަ، އެ ދުވަހުގެ ރޯދަ ޞައްޙައެއް ނުވާނެ. ބައެއް ޢިލްމުވެރިން އެގޮތަށް ވިދާޅުވެފަ ހުރީ. ބޮޑުބައި، އެ ދުވަހުގެ ބޮޑުބައި އޭނާ ހޭނެތިފަ އޮވެއްޖެ ކަމުގަ ވާނަމަ. އެކަމަކު ބޮޑުބައި އޭނާ ހަމަ ހޭގަ ހުރެއްޖެ ކަމުގަ ވެއްޖެ ރޯދަ ޞައްޙަވާނެ. ދެން މިހާރު އިރުއޮއްސެން އުޅެނިކޮށް އޭނާ ކޮންމެ ގޮތެއްވިޔަސް ހޭއަރާފިޔާ ބޮޑުބައި އެދިޔައީ ހޭނެތިފަތާ އެދިޔައީ. އާދެ. ބޮޑުބައި އޮތީ ހޭނެތިފަ. އެހެންވީމާ، އެ ދުވަހުގެ ރޯދަ އޭނާ ޤަޟާ ކުރުން އެ ބުއްދިވެރި ގޮތަކީ. އެ ރައްކާތެރި ގޮތަކީ އެ ދުވަހުގެ ރޯދަ އޭނާ ޤަޟާ ކުރުން. އެއީ ހޭނެތޭ މީހާ ދެން ކޮންމެ ގޮތެއްވިޔަސް ވުޟޫ ވެސް ގެއްލޭ އެބަ. އެމާ ރޯދަ ވެސް އަނެއްކާ ޣައިރު މުކައްލަފެއް އޭނާއަކީ ހޭނެތޭ މީހާ. ޣައިރު މުކައްލަފެއް އޭނާއަކީ އަޅުކަމެއް އޭނާއަކަށް ވާޖިބެއް ނުވާނެ ހޭނެތުނީމަކާއެއް. އެހެންވީމާ އެ އިރުއޮއްސޭ ގަޑީގަ އޭނާ ހޭއެރީމާ އޭނާގެ ދުވަހުގެ ބޮޑުބައި އޮތީ ގޮއްސަ އޭނާ ހޭ ނެތުމުގެ ތެރޭގަ ގޮއްސަ އޮތީ. އެހެންމާ އޭގެ އިޙްތިޔާޠީ ގޮތަކީ، އެ ރައްކާތެރި ގޮތަކީ ކޮންމެ ގޮތެއްވިޔަސް އެ ރޯދަ ޤަޟާ ކުރުން. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، 7 އަހަރުގެ ކުޑަ ދަރިފުޅު އިމާމަކަށް ހުރެގެން ނަމާދު ކުރެވިދާނެތޯ؟ އޭނަގެ މަންމަ މިހުންނަނީ އޭނަގެ ފަހަތުގަ އިޤްތިދާވެގެން އެގޮތަށް އޭނަ ނަމާދު ކުރެވިދާނެތޯ މަންމަޔަށް؟ އެއީ ދެން ބްރެކެޓެއްގެ ތެރޭގަ މިހުންނަނީ ކުއްޖާ ދެން އުފާކޮށްލަދިނުމަށްޓަކާއޭ. އާދެ، އުފާކޮށްލަދިނުމަށްޓަކާ އެކަންޏެއް ނޫން، އެ ކުއްޖާއަށް ޤުރުއާނުން ބޮޑު މިންވަރެއް އެނގޭ ކަމަށްވާ ނަމަ، ޤުރުއާނުން ބޮޑު މިންވަރެއް އެ ކުއްޖާ އެނގޭ ކަމުގަ ވާ ނަމަ، ބޮޑު ޖަމާޢަތެއްގެ އިމާމަކަށް ވެސް އެ ކުއްޖާގެ އިމާމުކަން ޞައްޙަވާނެ. އާދެ. ބޮޑު ޖަމާޢަތެއްގެ އިމާމުކަން ވެސް އެ ކުއްޖާގެ ޞައްޙަވާނެ. އެއީ އަޞްޙާބު ބޭކަލުންގެ ތެރޭގަ ޢަމްރު ބުނު ސަލަމާ ކިޔާ ބޭކަލެއް. ޢަމްރު ބުނު ސަލަމާ ކިޔާ ބޭކަލެއް، އެކަލޭގެފާނު ވިދާޅުވަނީ ތިމަންނަ އުމުރުން 7 އަހަރުގަ އަވަށުގެ މީހުންނަށް ތިމަންނަ ނަމާދު ކޮށްދީ ހަދަމޭ އިމާމުވެ. އާދެ. އިމާމުވެ ތިމަންނައޭ މީހުން އިމާމަކަށް ލަނީ، ތިމަންނަ ޤުރުއާން ބޮޑަށް އެނގޭތީވެ. ތިމަންނައަށް ޤުރުއާން ބޮޑަށް އެނގޭތީވެ، ތިމަންނައޭ މީހުން އިމާމަކަށް ލަނީ. އަދި ތިމަންނަ އެންމެ އުފާވި ދުވަހަކީ، އެމީހުން ތިމަންނަޔަށް އަވަށުގެ އެންމެން ވެގެން ރީތި ހެދުމެއްވެސް ތިމަންނަ ފަހާލާފަ ދީފިޔޭ، ތިމަންނަ އިމާމަކަށް ވީމާ. އާދެ. އިމާމަކަށް ވީމާ ރީތި ހެދުމެއް ފަހާފަ ދީފިޔޭ، އާ ހެދުމެއް. އެ ވަރަށް އުފާވި ދުވަހެކޭ ތިމަން. ދެން ކުޑަކުދިން އުފާވާނެ ދޯ، އޭރަކީ ދެން ފަގީރު ޒަމާން އަދި ހެދުމެއް އެއްޗެސް ވަރަށް އުނދަގުލުން ލިބޭނީ. އެ ހުރިހާ އެންމެން ވެގެން ހެދުމެއް ފަހާފަ ތިމަންނަ ދީފިޔޭ، ތިމަންނަ އިމާމަކަށް ވީމާ އެ ވަރަށް އުފާވި ދުވަހެކޭ ތިމަންނަ. ޢަމްރު ބުނު ސަލަމާ ވިދާޅުވަނީ. އެކަލޭގެފާނު 7 އަހަރުގަ އަވަށުގެ މީހުންނަށް އިމާމް ނަމާދު ކޮށްދެއްވި. އިމާމުކަން ޞައްޙަ. އެހެންވީމާ އިމާމުކަން ޞައްޙަ ވާނެ ޢިލްމުވެރިން ވިދާޅުވަނީ ތަންދޮރު ދަންނަ ކުއްޖާ. ތަންދޮރު ދަންނަ ކުއްޖާ، އެ ބާލިޣު ނުވި ކަމުގަ ވިޔަސް ތަންދޮރު ދަންނަ ކުއްޖާ، އެ ކުއްޖާ ޤުރުއާނުން ބޮޑު މިންވަރެއް އެނގޭ ކަމުގަ ވާނަމަ، އެ ކުއްޖާގެ އިމާމުކަން ޞައްޙަ ވާނެ. އިމާމުކަން ޞައްޙަ ވާނެ. އާދެ. އާދެ. ދެން ހަމަ އެއާ ގުޅުން ހުރި ސުވާލެއް ޝޭޚް. އިނގޭތޯ މި 7 އަހަރުގެ ކުޑަ އަންހެން ދަރިފުޅު ކީރިތި ޤުރުއާނުގެ ފަސް ފޮތް ހިތުދަސްކަމުން އެ ދަރިފުޅު ލައްވާ ތަރާވީޙު ނަމާދު ކުރެވިދާނެތޯ މަންމަޔަށް އެ ކުއްޖާއާ އެކު އެ ދެމައިން ގޭގަ؟ ކުރެވިދާނެ. ދެންމެ މި ބަޔާން ކުރެވިގެން މި ދިޔައީ 7 އަހަރުގެ ކުއްޖާގެ އިމާމުކަން ބޮޑު ޖަމާޢަތެއްގަ ވެސް ޞައްޙަ. އެހެންމަ އަންހެން ކުއްޖާގެ އިމާމުކަން ވެސް ޞައްޙަ ވާނެ. އަންހެން ކުއްޖާގެ އިމާމުކަން ޞައްޙަ ވާނެ އަންހެނުންނަށް. އާދެ. ހަމައެކަނި އަންހެނުންނަށް، އެ އަންހެނުންނަކަށް ފިރިހެނުންގެ އިމާމަކަށް ނުވެވޭނެ. ފިރިހެނުން ތިބި ޖަމާޢަތެއްގެ އިމާމަކަށް އަންހެނަކަށް ނުވެވޭނެ. އެހެންމަ އަންހެން ކުއްޖާ އުމުރުން 7 އަހަރު، 7 އަހަރެއް ދެން ކޮންމެހެން ޝަރުތު ކުރާނެ ކަމެއް ނެތް. އެ ތަންދޮރު ދަންނަ ކުއްޖާ، ޤުރުއާނުން ބޮޑު މިންވަރެއް އެނގޭ ކުއްޖާ، އެ ކުއްޖާޔަށް އަންހެނުންގެ ޖަމާޢަތެއްގެ އިމާމްވެ ނަމާދު ކުރެވޭނެ، ޞައްޙަ ވާނެ އިމާމްކަން. އެހެންމަ ގޭތެރޭގަ ހަމަ ތިވަރަށް ފޮތް ދަންނަ ކަމުގަ ވެއްޖިއްޔާ ރަނގަޅު ހަމަ ގޭތެރޭގަ އަންހެނުން ދަން އެއްކޮށްލާފަ އެ ކުއްޖާ އިމާމަކަށް ބަހައްޓާފަ، ތަރާވީސް ނަމާދު ކުރުވާން. ހަމަ ރަނގަޅު، ވަރަށް ރަނގަޅު ކަމެއް އެއީ. އެ ކުއްޖާ އުފާވާނެ އަދި ދީނީ ކަންތައްތަކަށް ޝައުގުވެރިކަން އޮންނަލެއް އިތުރުވެސް ވެގެން ދާނެ. އެކަހަލަ ކަންތައްތައް ކުދިން ލައްވާ ކުރުވާ ކަމުގަ ވާނަމަ. އަސްލު ވަރަށް ރަނގަޅު ކަމެއް އެ ގޮތަށް ޤުރުއާން ބޮޑަށް ދަސްވެފަ ތިބޭ ކުދިންނަށް އިމާމުކަން ދިނުން. އިމާމުކަން ދިނުން ކުދިން އުފާވެސް ވެގެން ދާނެ، އަދި ދީނީ ކަންތައްތަކަށް ހުންނަ ޝައުގުވެރިކަން އިތުރުވެގެން ވެސް ދާނެ. އެކަމަކު އެ ކުދިންނަށް އަޅާނުލެވޭ ކަމުގަ ވެއްޖިއްޔާ، އިޙްތިރާމެއް ނުލިބޭ ކަމުގަ ވެއްޖިއްޔާ، އެ ކުއްޖާ ވަރަށް ފޫހިވެގެން ދާނެ ވަރަށް ބޮޑަށް. އެކަމަ މިސާލަކަށް ގުރުއާނޭ ދަސްކުރަނީ އެ ކުއްޖާ. ގުރުއާން ބޮޑު މިންވަރެއް ދަސްކުރީމާ ހާދަ ބޮޑު މަގާމެއްގަ އެ ކުއްޖާ އެރީ. އެމަ ގުރުއާން އަދި ހިފުޒުކުރާ ކުދިންނަށް ހަގީގަތުގަ ވަރަށް ބޮޑަށް އިޙްތިރާމު ދޭން ޖެހޭނެ. ﷲ ކަލާމްފުޅޭ ކުއްޖާ ހިތު ދަސްކުރީ. އެމަ ވަރަށް ބޮޑު އިޙްތިރާމެއް ކުއްޖާ ދޭން ޖެހޭނެ، ހާއްސަ ގަދަރެއް ދޭން ޖެހޭނެ އަޅުގަނޑުމެން އެ ކުދިންނަށް. އެމަ އެ ކުދިން ވެސް އުފާވާނެ އަނެއްކާ އެ ކުއްޖާ އެހެރީ ﷲ ކަލާމްފުޅު ހިތުގަ އަޅައިގެން. އެ ކުޑަ ކަމެއް ނޫނޭ އެއީކީ. ކުޑަ ކަމެއް ނޫނޭ އެއީކީ. ހަމަ ގިޔާމަތްދުވަހު އަދި ސުވަރުގޭގަ އެ ކުއްޖާ ލިބޭ މަޤާމު ވެސް އެހާ މަތިވެރި. އާދެ. އާދެ. ޝޭޚް، ދެން މިރޭ ޕްރޮގްރާމް ވެސް ނިންމާލާ ވަގުތު ކައިރިވެފައިވުމާއެކު ދެން ފަހު ސުވާލު މިރޭ މި ކޮށްލަނީ އަޅުގަނޑު. މި ސުވާލުގަ މިވަނީ، 2 ޖެހިއިރު، އެއީ މެންދުރު ނަމާދު ނުކުރެވިއޭ މި ހުރީ. އެގޮތަށް ހުއްޓާ ހައިލު ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ، ދެން އޭނާ އެ ހައިލުން ޠާހިރުވުމަށް ހިނާ ގަތުމަށް ފަހުގަ އެ ނަމާދު، އޭރު މެންދުރު ނަމާދު ނުކޮށް ހުރި ނަމާދު ކުރަން ޖެހޭނެތޯ؟ އާދެ، މެންދުރު ނަމާދު އޭނާ ކުރަން ޖެހޭނެ. މިހާރު 2 ޖަހާއިރު އޮތީ އޭނާ ނަމާދު ކުރުމުގެ ފުރުސަތު ލިބިފަ. އާދެ. މިހާރު އެ ނަމާދެއް ކުރުމުގެ ފުރުސަތު ލިބިފަ އިންދަ އޭނާ ހައިޟު ވެއްޖިއްޔާ، އެ ފާއިތުވި ނަމާދު އޭނާ ކުރަން ޖެހޭނެ. މިހާރު އެ ނަމާދު ކުރުމުގެ ފުރުސަތު ނުލިބި ހުއްޓާ، މިސާލަކަށް މެންދުރު ނަމާދަށް ބަންގެ ގޮވި. ބަންގެ ގޮވައިގެން ގާތްގަނޑަކަށް 2-3 މިނެޓު ފަހުން އޭނާ އެ ހައިޟުވީ. އެހެން ވެއްޖެއްޔާ މެންދުރު ނަމާދު ކުރާކަށް ނުޖެހޭނެ. އެއީ 2-3 މިނެޓަކުން މެންދުރު ނަމާދެއް ނުކުރެވޭނެ. އާދެ. އެމަ އެ ނަމާދު ކުރާކަށް އޭނާ ފުރުސަތެއް ނުލިބޭ، އޭނާ ހައިޟު އެވީ. މިސާލަކަށް 2 ޖެހިއޭ ތި ތާނގަ ތީނީ، 2 ޖަހާއިރު ކިހާ ބޮޑު ވަގުތެއް އެ ދޭތެރޭގަ ހިނގައްޖެ. ބަންގެ ގޮވުމާ 2 ޖެހުމާ ދޭތެރޭގަ އޭނާއަށް ނަމާދު ހަމަ ރަނގަޅަށް ކުރެވޭނެ ވަގުތު އޮތީ ހަމަ ރަނގަޅަށް ގޮއްސަތާ. އެމަ އެ ނަމާދު އޭނާ ޤަޟާ ކުރަން ޖެހޭނެ. އެ ނަމާދު އޭނާ ޤަޟާ ކުރަން ޖެހޭނެ. އާދެ. އޭގެ ޝޭޚު މި އަނެއް މިސާލަކަށް ދެން މެންދުރު ވަގުތު، ދެން މިސާލަކަށް ޢަޞުރު ވަގުތު، މީގެ ޖަމާކުރުމުގެ ޙާލަތެއް އެބައޮވޭތޯ؟ އާދެ، މިހާރު ތީގެ ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަވޭ އެގޮތަށް މި ޢަޞުރު ނަމާދު ވެސް އޭނާ ކުރަން ޖެހޭނެ. އާދެ. އެއީ މެންދުރު ނަމާދާ ޢަޞުރު ނަމާދާ ޖަމްޢުކޮށް ކުރުން ހުއްދަ ކުރައްވާފަ ވާތީވެ، އެއީ ދެ ނަމާދު އެއްކޮށް ބަލާނީ. ދެ ނަމާދު އެއްކޮށް ބަލާނީ. އެކަމަކު އެ ދަލީލެއް ނެތް އެކަމަކަށް. އާދެ. އެކަމަކަށް ނެތް ދަލީލެއް. އެއީ މެންދުރު ނަމާދުގެ ތެރޭގަ އަދި އޭނާ އެހެރީ. ޢަޞުރެއް ނުވެސް ވޭ އަދި. އާދެ. ޢަޞުރެއް ނުވެސް ވޭ އަދި. އެހެންވީމާ، މެންދުރު ނަމާދު އެކަނި އޭނާ ޤަޟާ ކުރަން ޖެހޭނެ. ޢަޞުރު ނަމާދު ކުރާކަށް ނުޖެހޭނެ އޭނާ. އާދެ. އާދެ. އާދެ، އެހެންވީމާ އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލާ ވަގުތު މިހާރު މިއޮތީ ޖެހިފަ. އަދިވެސް މި ޕްރޮގްރާމްގެ ސުވާލުތައް އެބަހުރި އަޅުގަނޑަށް ލިބިފަ ހުރި. އިނގޭތޯ؟ އެހެންނަމަވެސް ދެން އަންނަ އެޕިސޯޑުގަ މި ސުވާލުތަކަށް ޖަވާބު އެރުވުމުގެ އުއްމީދުގަ މި ވަކިވެލަނީ. ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ މި ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަދި ދީނުގެ ކަންކަން އޮޅުންފިލުމަށްޓަކާ އަބަދުވެސް މަސައްކަތްކުރާ ބައެއްކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.